ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ރާއްޖޭގެ ކަންކޮޅުތަކުން ގުޑް މޯނިން މޯލްޑިވްސް ބައްލަވަމުން ގެންދަވާ އެންމެހާ ފަރާތްތަކަށް ވަރަށް އުފާވެރި ވަގުތުކޮޅަކަށް އެދެން އަދި ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް ވެސް އެދެމުން. އަޅުމެން އާދައިގެ މަތިން ޕްރޮގްރާމް ފަށަމުން މި އައިސް މިވަނީ 9 ޖަހާއިރު. އެހެންނަމަވެސް މިއަދު އަޅުމެންނަށް ދިމާވި ޓެކްނިކަލް މައްސަލައަކާ ހުރެ ލަސްވެގެން ދިޔުމާއެކު އަޅު ހަމަ ނިހާޔަތަށް މި ޝޯ ބައްލަވަމުން ގެންދަވާ ބޭފުޅުން ފަރާތުން ނިހާޔަތަށް މާފަށް އެދެން އިނގޭތޯ. އަޅުމެން މިއަދުވެސް ހަމަ މަސައްކަތް މި ކުރަމުން ދިޔައީ ހަމަ އަތޮޅެއްގެ މި ރައީސަކާ ބައްދަލުކޮށްލާ އަތޮޅެއްގެ މައުލޫމާތު ތިޔަބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެވޭތޯ. އަޅުމެން ވާނީ މީގެ ކުރިން ހުރިހާ ސިޓީގެ އިންތިހާބީ މޭޔަރުން ތިޔަބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދީފަ. މިއަދު އަޅުމެން މި ފަށަނީ ބާ އަތޮޅުން. އެހެންކަމުން އަޅުމެން މި ގެނެސްދެނީ ބާ އަތޮޅު ކައުންސިލްގެ ރައީސް. ރައީސް މަރުޙަބާ އިނގޭތޯ ޕްރޮގްރާމް. އަދި އަޅުމެން ދެން ހަމަ މި ފާހަގަކުރާނީ ހަމަ މި އަޅުމެންނަށް މި ފެނިގެން މިދިޔަ ވަރަށް ބޮޑު އަޣްލަބިއްޔަތަކުން މި އިންތިހާބު ކާމިޔާބު ކުރައްވާ މި ގޮނޑި ގާތްގަނޑަކަށް ބުނަންޏާ ދިފާއު ކުރެއްވުން ކާކަށް މިހާރު މި ހަމަ ތި ހުންނެވީ ކައުންސިލްގެ ނައިބް ރައީސްގެ މަގާމުގަ މިހާރު ވެސް، އެހެން ނޫންތޯ؟ ދެން ގާތްގަނޑަކަށް މި ޕްރޮމޯޝަނެއް މި ލިބިގެން މިދިޔަ ރައްޔިތުންގެ އިތުބާރު ވަރަށް ބޮޑުކަން މި އެނގެން މިދިޔަ މުޅި އަތޮޅުގެ. ކީކޭތޯ ދަންނަވާނީ؟ ޝުކުރިއްޔާ. އެންމެ ފުރަތަމަ އަޅުގަނޑަށް މި ފުރުސަތު ދެއްވި ކަމަށްޓަކާ މި ޒަވިޔަނި މީޑިއާ ހައުސްއަށް އަޅުގަނޑު ހަމަ ޝުކުރު އަދާކުރަން. މިހާރު ބާ އަތޮޅުގަ ނައިބް ރައީސަކަށް މިހާރު އަޅުގަނޑު މި ހުންނަވަނީ. އަދި އެކަމަށް އިތުބާރު ކުރައްވާ ބާ އަތޮޅު ހިންގެވުން، އަދި ބާ އަތޮޅުގެ ރައީސްކަން، ބާ އަތޮޅުގެ ރައްޔިތުން އަޅުގަނޑަށް ހަމަ އަޅުގަނޑަށް އިންތިހާބު ކޮށްދެއްވީތީ ބާ އަތޮޅުގެ އެންމެހާ ރައްޔިތުންނަށް އަޅުގަނޑު ހަމަ ހިފެހެއްޓުމެއް ނެތް ޝުކުރު ދަންނަވަން. އަޅުގަނޑު ގަބޫލުކުރާ ގަބޫލުކުރުމަކީ ފާއިތުވެ މިދިޔަ 3 އަހަރު އަޅުގަނޑަށް ބާ އަތޮޅު ކައުންސިލްގަ މި ކޮށްދެވުނު ހިދުމަތް ރައްޔިތުން ބަލައިގެންފިޔޭ. އަދި އިތުރަށް އަޅުގަނޑަށް ހަމަ ގައިމުވެސް ތިޔަ ދެއްވި 5 އަހަރުގެ ބޭނުން އަޅުގަނޑު އެންމެ ފުރިހަމަ ގޮތުގަ ހިފާ، ކުރިއަށް ވުރެ އިރާދަކުރެއްވީތީ ޕާފޯމެންސް ރަނގަޅުކޮށް އަޅުގަނޑަށް ހަމަ ދެއްކެވުނު އެންމެ ރަނގަޅު ޕާފޯމެންސް މިހާރު އުފެދިފަ މި އިސްލާހު ކުރެވިގެން މި އައިސްފަ މިވާ ލާމަރުކަޒީ ގާނޫނު ރައްޔިތުންނަށް ލިބެންޖެހޭ އެންމެހާ ލާބަޔާ މަންފާ ހޯދާދިނުމަށްޓަކާ ބާ އަތޮޅު ރައްޔިތުންނަށްޓަކާ އަޅުގަނޑު ހަމަ ކުރަންޖެހޭ ކޮންމެ މަސައްކަތެއް ހަމަ ރައްޔިތުންނަށްޓަކާ ކޮށްދޭނެ ކަމަށް ޔަގީންކަން މި ފުރުސަތުގަ އަޅުގަނޑު އަރުވަން ބޭނުން. ދެން މި ގާނޫނަށް މި ގެނައި އިސްލާހަކު މި ވޯޓު ވެސް މި ކުރިއަށް ދިޔަ ތަފާތުކޮށް، މި ފަހަރު އިންތިހާބު ކުރެވުނީ ވެސް މި ތަފާތުކޮށް، މި ތި ވިދާޅު މުޅި އަތޮޅުގެ ރައްޔިތުންގެ ވޯޓަކުން މި 55% އެހެން ނޫންތޯ ލިބިގެން މި ދިޔައީ. ދެން އެހެންވީމަ ވަރަށް ގިނަ ރައްޔިތުންގެ އުއްމީދުތަކެއް ވާނެ މި ރައީސަށް އިނގޭތޯ. މި ކޮބާތޯ މުޅި އަތޮޅުގެ ރައްޔިތުންނަށް ދެއްވާނެ ގެރެންޓީއަކީ؟ ކޮންމެ ގޮތެއް ވީ ކަމުގަ ވިޔަސް މިހާރު ނައިބް ރައީސްގެ ޒިންމާ އުފުއްލަވަމުން ގެންދަވާ އިރުގަ މި ވަރަށް ބޮޑަށް ރައްޔިތުންނަށް މި އެނގިލައްވާފަ ހުންނާނެ ހިދުމަތާ އެއްޗެއް. ދެން އެހެންވީމަ ކުރިއަށް އޮތްތާނގަ މި ކޮން ގެރެންޓީއެއްތޯ ދޭނީ؟ އަޅުގަނޑު ކެމްޕޭން ބޭނުންކުރަމުން ގެންދިޔައީމު ދެން މި އަތޮޅުގަ އުފެދިގެން އަންނާނެ އަތޮޅު ސަރުކާރެއްކަން އިނގޭތޯ. މިހާރު ހިނގަމުން މިދާ ކައުންސިލަށްވުރެ ބޮޑުތަނުން ތަފާތު ކޮންސެޕްޓެއްގަ ހިނގަމުންދާ ކައުންސިލެއް ދެން އުފެދިގެން އަންނާނެ. ބާ އަތޮޅަކީ ގުދުރަތީ ވަސީލަތްތައް ވަރަށް ގިނަ އަތޮޅެއް. ހަމަ ހުރިހާ ސަރުކާރުން ފާހަގަ ކުރައްވާނެ. އަޅުގަނޑު މީހުން ދިރިއުޅޭ 13 ރަށް އޮންނައިރު، އޮޕަރޭޝަންގަ އަޅުގަނޑުމެން އެބައޮތް 9 ރިސޯޓް ވެސް މިހާރު އިނގޭތޯ. އެހެން ވެއްޖެ ކަމަށް ވަންޏާ ރައްޔިތުން އޭގެ އެންމެ ލާބަޔާ މަންފާ ކުރަނިވި ގޮތަކަށް މާލީ ތަނަވަސްކަން ހޯދާ ދިނުމަށް، މާލީ ތަނަވަސްކަން އަޅުގަނޑުމެން ހޯދާ ދެވެން އޮތް ގޮތް އަޅުގަނޑުމެންނަށް މަގު އެބައޮތޭ ކުރިއަށް ފެންނަން. ލާމަރުކަޒީ ގާނޫނު މިފަހަރު އިސްލާހު ކުރެވުނު 8 ވަނަ މާއްދާގަ ބަޔާންކުރެވިފަ އެބަވޭ، އަތޮޅެއްގެ ރިސޯސް ކަނޑައެޅިފަ އެބަވޭ. އެ އަތޮޅެއްގެ ހުރި ގުދުރަތީ ވަސީލަތްތަކުން ރައްޔިތުންނަށް މާލީ މަންފާ ހޯދާ ދިނުމަށް ހަމަ ގައިމުވެސް މަސައްކަތްތަކެއް ކުރެވިގެން ކުރިއަށް އުފެދިގެން މިއަންނަ ކައުންސިލުން ދާނެ. ރައްޔިތުންނަށް އޮތް ހިތްހަމަޖެހުމަކީ ކޮންމެ ރަށެއްގެ ވެސް އެ ރަށެއްގެ ރަށު ކައުންސިލްގެ ރައީސް އަތޮޅު ކައުންސިލަށް ބަސް ބުނަން ފުރުސަތު ލިބޭނެ. މީގެ ކުރީގަ ނަމަ އަޅުގަނޑުމެންނަށް މި ދާއިރާ ތަކަކުން އަތޮޅު ކައުންސިލް އުފެދިގެން އައީ. މިހާރު އަތޮޅު ކައުންސިލްގެ ރައީސަކަށް އެންމެ ބޭފުޅަކު ހުންނަވާ ކޮންމެ ރަށެއްގެ ވެސް އެ ރަށެއްގެ ބަސް އިއްވަން ރަށު ކައުންސިލްގެ ރައީސް ފުރުސަތު ލިބުނީމަ އަޅުގަނޑުމެންނަށް ހަމަ ގައިމުވެސް އެ ރަށަކަށް ހަމަހަމަ، ކޮންމެ ރަށަކަށް ވެސް ހަމަހަމަ ގޮތުގަ އެ ކަންކަން ކޮށްދިނުމުގަ އިތުރަށް ހަމަ ލުއިފަސޭހަ ވެގެން އެބަދޭ. އަދި ގާނޫނު މިކަންކަން މަގުފަހި ކޮށްދީފަ ވާތީ ހަމަ ކޮންމެ ރައްޔިތެއްގެ، ކޮންމެ ރަށެއްގެ، ކޮންމެ ރައްޔިތެއްގެ ކަންކަން ދެނެގެން ހާލު ބަލާ، މާލީ ގޮތުން އެ ރަށެއް ފުދުންތެރި ކޮށްދެވޭނެ ކަމުގެ ފެހި ސިގްނަލް އަޅުގަނޑުމެންނަށް ހަމަ މިހާރު މިވަނީ ލިބިފައި. ރައްޔިތުން ހިތަށް އަރާ ވަޑައިގަންނަވާނެ ސުވާލަކީ، މި ކުރިން ވެއްޖިޔާމު މި އަތޮޅު ކައުންސިލްގެ ހުރިހާ ކައުންސިލަރުންނާ ރައީސް ތިއްބަވާނެ، އަބަދުވެސް ކޮންމެ ދުވަހަކު ރަސްމީ ވަޒީފާއިން ނިކުންނަވާނެ، ރަސްމީ މަސައްކަތުގެ އޮފީހުގެ ތިއްބަވާނެ. އެހެނަސް މި އާ މޮޑެލްގަ މި ރައީސުން މި ވަޑައިގަންނަވަން ޖެހެނީ މި އެ ބޭފުޅެއްގެ މި ތަމްސީލް ކުރައްވާ އަތޮޅުގެ އެހެން ނޫންތޯ ރައީސުން ތިއްބަވާނީ. ދެން މި އަތޮޅު ކައުންސިލަށް މި ވަޑައިގަންނަވަން ޖެހޭއިރުގަ ރައްޔިތުން ހިތަށް ކިހިނެއްބާއޭ މަސައްކަތް ރޭވިފަ އޮންނާނީ؟ ކުރިން އެ ކުރި ބާރު ސްޕީޑުގަ ކުރެވިދާނެ ބާއޭ، ކިހިނެއްބާއޭ ވާނީ؟ ހަމަ ރައްޔިތުންގެ ހިތްތަކު އުފެދޭނެ ސުވާލެއް މި ދަނޑިވަޅު. އެހެން މަސައްކަތް ރޭވިފަ އޮންނާނެ ގޮތާ ކުޑަކޮށް ވިދާޅުވެބަލަ. މިހާރު އިންތިހާބަށް ފަހު، އިންތިހާބު ކުރެވުނު ރަށްރަށު ކައުންސިލްތަކުގެ ރައީސުންނާ އަޅުގަނޑު މިހާރުވެސް މިދަނީ ހަމަ ވާހަކަ ދައްކަމުން. އެ ރަށެއްގެ އިންވޯލްވްމަންޓް އަތޮޅު ކައުންސިލުގަ އެންމެ ގާތުން ބޭންދުމަށްޓަކާ ވަކި ފިކުރަކަށް ބެލުމެއް ނެތި އަޅުގަނޑުމެންގެ މި ޓީމް އެކުލަވާލުމުގެ މަސައްކަތް މިހާރުވެސް މިދަނީ ކުރަމުން. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އެކަން އެގޮތަށް ކުރެވިގެން ނޫނީ އަޅުގަނޑުމެންނަށް އެ ރަށަކަށް ފޯރުކޮށްދޭން ޖެހޭ ހިދުމަތެއް، އެ ރަށަކަށް މި ލާމަރުކަޒީ ގާނޫނުން މި ބަޔާންކޮށްފަ މިވާ ކަންކަން ކޮށްދިނުމަކީ އަޅުގަނޑުމެންނަށް ހުރި ވަރަށް ބޮޑު ގޮންޖެހުމެއް. ދެން ތި ސުވާލާ ގުޅިގެން އަޅުގަނޑު ހަމަ މި ދަންނަވާލަން ބޭނުންވަނީ މި ބާ އަތޮޅަކީ މިހާރުވެސް ހަމަ 13 ރަށުގެ މައްޗަށް އެކުލެވޭ އަތޮޅަކަށް ވާއިރު، ބާ އަތޮޅު ކައުންސިލު މީގެ ކުރީގަ އަޅުގަނޑުމެންނަށް ފެނިގެން މިއައީ އަތޮޅު ކައުންސިލެއް، ހަމައެކަނި ބާ އަތޮޅު ކައުންސިލް، އަތޮޅު ކައުންސިލެއްގެ މެންޑޭޓް ތެރޭގަ މިވަނީ ބޮޑަށް މޮނިޓަރިން ބޮޑީއެއް ގޮތުގަ. މިހާރު އިސްލާހު ކުރަން ގާނޫނު އަސާސީގެ އަޅުގަނޑު ހަމަ ގަބޫލުކުރާ މޮނިޓަރިން ބޮޑީއެއް ގޮތުގަ އަތޮޅު ކައުންސިލްތައް އޮތް ހިނދު، އެކަމް އަތޮޅެއްގެ އިހްސާސް ކަނޑައެޅިގެން ދާއިރު، އެ އަތޮޅެއްގެ އިހްސާސުން ރައްޔިތުންނަށް ލިބިދޭން ޖެހޭ އެންމެ ފުރިހަމަ ލާބަޔާ މަންފާ ހަމަ ގައިމު ޝައްކެއް ނެތް މިންވަރަކަށް އަތޮޅު ކައުންސިލުން އެ ރަށްރަށަށް، އެ ރަށެއްގެ ރައްޔިތުންނަށް ހަމަ ލިބިގެން ދާނެ ކަމާ މެދު ހަމަ އަޅުގަނޑަށް ހަމަ އެއްވެސް ވަރަކަށް ޝައްކެއް ނުކުރޭ. ދެން އަޅުގަނޑަށް ފެނިގެން ދިޔައީ ހަމަ މި އިންތިހާބަށް ކެމްޕޭން ކުރެއްވިއިރުގަވެސް މި އަފްރާ މި އެމްޑީޕީގެ މެނިފެސްޓޯ އެހެން ނޫންތޯ ހަމަ މި އެ ބޮޑަށް ތަންފީޒު ކުރުމަށް މަސައްކަތް ކުރިޔަށް ގެންދަވާތަން. ދެން ހަމަ މި ވައުދުތަކަށް ބަލާލާއިރުގަވެސް ކެމްޕޭންގެ ދެއްކި ވާހަކަތަކަށް ބަސް އެގޮތަށް ދިޔައީ. ދެން މިހާރު މި 13 ރަށުގެ މި ރޭވިފަ އޮތް ގޮތުން ވަންޏާ ނުވަ ގޮނޑި މި އެމްޑީޕީ، ދެ އަމިއްލަ މެމްބަރު އަދި ޕީޕީއެމް. އެހެން އުނދަގުލެއް ނުވާނެ ދެއްތޯ މަސައްކަތް ކުރިޔަށް ގެންދާކަށް؟ ސުޕަ މެޖޯރިޓީ ގާތްގަނޑަކަށް ލިބިފަ މިއޮތީ އެއްކޮށް އެމްޑީޕީއަށް ނުލިބުނު ކަމުގަ ވީނަމަވެސް. އެހެން މި މެނިފެސްޓޯ ތަންފީޒު ކުރަން ކޮބާތޯ މިހާރު އާ މި މޮޑެލްއާ އެއްކޮށް ވިސްނުން ހުރި ގޮތަކީ؟ ރަނގަޅު. އަޅުގަނޑު މި އިންތިހާބަށް ނުކުތީ ހަމަ ސިޔާސީ ޕާޓީއެއްގެ ޓިކެޓުގަ، އެމްޑީޕީ ޓިކެޓުގަ. އަޅުގަނޑު އަމިއްލަޔަށް ވަކިން ވަކި ވައުދުތަކެއް އެހެން ވަމުން ގޮއްސައެއް ނުހުންނާނެ. ޕާޓީގެ ނޫނީ އެމްޑީޕީގެ މި ސިޔާސީ ވިސްނުމުގަ ކުރަމުން ގެންދިޔަ ކެމްޕޭނެއް، ހަމަ ވަށާޖެހޭ މި މެނިފެސްޓޯއެއް އޮތީތީވެ އެ މެނިފެސްޓޯ ހިފައިގެން އަޅުގަނޑު ހަމަ އެ ކެމްޕޭން ކުރަމުން ގެންދިޔަ. މިހާރު އަޅުގަނޑުމެންނަށް ހަމަ ވިދާޅުވި ފަދައިން އަޅުގަނޑުމެންނަށް ހަމަ 13 ރައީސުންގެ ތެރެއިން ނުވަ ރައީސުން އެމްޑީޕީ ޓިކެޓުގަ ދީފަ ތިއްބެވި. އަދި ބާކީ ހަތަރު މި ގޮނޑީގެ ތެރެއިން ތިން ގޮނޑިއަކީ އަޅުގަނޑުމެންނަށް އަމިއްލަ މެމްބަރުން، އިންޑިޕެންޑެންޓުން. ދެން ޕީޕީއެމްއަށް އެއްރަށުން މިވަނީ ރަށު ކައުންސިލްގެ ރައީސް ލިބިފަ. އަޅުގަނޑަށް މި ޓީމް ވަރަށް ބަދަހި. އަޅުގަނޑަށް ހަމަ ގައިމުވެސް މި ޓީމާ ދޭތެރޭގަ ވަރަށް ޔަގީންކަން އެބައޮތް. އަތޮޅުގެ ގޮތް ނިންމުމުގަ މި ޓީމަށް ހަމަ ގައިމުވެސް އަޅުގަނޑު ފުރިހަމަ އިތުބާރު އެބައޮތޭ. ރައްޔިތުންނަށްޓަކާ ނިންމަން ޖެހޭ ނިންމުންތައް ނިންމުމުގަ ސިޔާސީ ފިކުރަކަށް ބެލުމެއް ނެތި އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި ހުރިހާ މެމްބަރުންގެ ވެސް، މި އަތޮޅު ކައުންސިލް މެމްބަރުން، ރަށްރަށު ކައުންސިލް ރައީސުން އިނގޭތަ؟ މި އެ ހުރިހާ މެމްބަރުންގެ ވެސް ވިސްނުން ހުރި އަތޮޅު ކައުންސިލްގަ އެ ރަށްރަށުގެ ގޮތް ނިންމުމުގަ ސިޔާސީ ފިކުރަކަށް ނުބަލާ، އެންމެ މަސްލަހަތު ހުރި ގޮތަކަށް އެކަން ކޮށް، ރައްޔިތުންނަށް ހިދުމަތް ފޯރުކޮށްދިނުން. ދެން މި މީހުން ދިރިއުޅޭ 13 ރަށެއް މި އޮންނަނީ. ދެން ސަރުކާރު އެންމެ ފަހުން ހާމަކޮށްފާ މައުލޫމާތުތަކަށް ބަލާއިރު ބާ އަތޮޅުގަ 17 ރިސޯޓެއް އެބައޮވޭ. ދެން މުޅި ރާއްޖޭގެ ހުރިހާ ރައްޔިތުން ވެސް ގަބޫލުކުރޭ ބާ އަތޮޅަކީ ހުރިހާ ގޮތަކުން ބަލާއިރު ވެސް މުއްސަނދި ސިޓީ، މުއްސަނދި މި ސަރަހައްދެއް ގޮތުގަ އެހެން މި ރަށްތަކުގެ ރައްޔިތުން މި ދެކެނީ އިނގޭތޯ. އެހެން އަޅުގަނޑު ހަމަ ސުވާލެއް މި ކޮށްލަން ބޭނުން ވަނީ އިނގޭތޯ. މި އަސްލު ހަގީގަތުގަ ރައްޔިތުން މި އުޅެނީ އެހާ ފުދުންތެރިކޮށްތޯ؟ އެ 17 ރިސޯޓް އޮތްއިރު އޭގެ ފުރިހަމަ މަންފާ މި ތިޔަ އަތޮޅަށާ ތިޔަ އަތޮޅުގެ އެހެން ރައްޔިތުންނަށް މި ކުރޭތޯއޭ އެންމެ އެކަށީގެންވާ މިންވަރަށް؟ އާދެ، ޒީނަތު، ވަރަށް ރަނގަޅު ސުވާލެއް. އުއްމީދުވެސް ކުރިން ތި ސުވާލު އަޅުގަނޑާ ކުރިމަތިވާނެ ކަމަށް. އިނގޭތޯ؟ އަޅުގަނޑުމެން މި 2010 ވަނަ އަހަރުން ފެށިގެން ލާމަރުކަޒީ ގާނޫނަކަށް އަމަލު ކުރަމުން އައިސް، އަޅުގަނޑަކަށް ނުދެންނެވޭނެ ތި އަނެއް މި ތި އަޅުގަނޑަށް އަމާޒުކޮށް އެ ސުވާލަކީ އެއީ ހަގީގަތުގަ އެކަން އޮތް ގޮތެކޭ. ބާ އަތޮޅުގެ ރައްޔިތުންނަކީ މިއަދު މިއަށްވުރެ ފުދުންތެރި ރައްޔިތުންތަކެއް ގޮތުގަ އަޅުގަނޑުމެން، އަޅުގަނޑު ހަމަ ގައިމު ޖަޖް ކުރީ. ނަމަވެސް މިއަދު އަޅުގަނޑު މިހާތަނަށް އައިއިރު ވެސް އަޅުގަނޑުމެންނަށް ބާ އަތޮޅުގަ 13 ރަށް އޮތްއިރު، ފެނާ ނަރުދަމާ އަޅުގަނޑުމެންނަށް މި ގާއިމް ކުރެވިފަ މިވަނީ ހަމައެކަނި އެންމެ ދެ ރަށުގަ. ނަމަވެސް މިހާރު އެ މަޝްރޫއުތައް ހަމަ ކުރިޔަށް އެބަ ގެންދޭ، އެބަ ދޭ. އެއް އަތޮޅަކުން އެންމެ ގިނަ މި ޓެކްސްގެ ގޮތުގަ ސަރުކާރަށް ދައްކާ އެއް އަތޮޅަކީ ބާ. ބާ އަތޮޅުގެ ރައްޔިތުންނަށް މިނޫން އެހެން ގޮތެއް ވާން ޖެހޭ. އަޅުގަނޑުމެންނަށް އިހްސާސެއް މިހާރު ކަނޑައެޅުނީމަ އަޅުގަނޑުމެން ގަބޫލު ކުރަން ސެންޓްރަލައިޒް ނިޒާމަކުން ޑީސެންޓްރަލައިޒް ނިޒާމަކަށް އަޅުގަނޑުމެން މި ބަދަލުވުން، ހަގީގީ ފޮނި މީރުކަން އަޅުގަނޑުމެން ގަބޫލު ކުރަމޭ. ސަރުކާރަށް ބަރޯސާވުން ކުޑަވެ، އަޅުގަނޑުމެންނަށް ކައުންސިލްތަކުން މި ދެންނެވި ސުވާލު ހަމަ ގައިމުވެސް ރައްޔިތުންނަށް ހަގީގީ މަންފާ ލިބޭނެ ގޮތަކަށް ބައްޓަން ވެގެން ދާނެ ކަމަށް އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް އުއްމީދު ކުރަން. މި ބާ އަތޮޅުގަ ހަގީގަތުގަ ތިބި ރައްޔިތުންނަކީ މާލީ ގޮތުން އެ ރައްޔިތުންގެ ހަމަ އިސްކޮޅު ހަގީގަތުގަ އަދި މެޝަ ނުކުރެވެ ތިބި ރައްޔިތުންތަކެއް މި ވަގުތު މި ހާލަތު މިއޮތީ ގޮތުގަ. އަދި އިނގޭތޯ އިރާދަކުރެއްވި އެކަން ބޮޑުތަނުން އަޅުގަނޑުމެންނަށް ބަދަލުވެގެން ދާނެ. ރައްޔިތުންނަށް ގާތުން ހިދުމަތްތަކެއް ފޯރުކޮށްދެވުނީމާ ހަމަ ގައިމުވެސް މައި ސަރުކާރަށް ބަރޯސާވުން އެ މާލީ ގޮތުން ފުދުންތެރިކަން އިތުރުކޮށްދެވިގެން ނޫނީ އަޅުގަނޑުމެންނަށް ހަމަ އެކަމެއް ނުކުރެވޭ. އިރާދަކުރެއްވި ހަމަ އެކަން ބޮޑުތަނުން ރަނގަޅުވެގެން ދާނެ ކަމަށް އަޅުގަނޑު ހަމަ ޝައްކެއް ވެސް ނުކުރަން. ދެން މިހާރު ހަމަ ބަލާލަން އިނގޭތޯ މި ސަރުކާރުގެ މިއޮތީ ލިސްޓް ކޮށްފަ 59 މަޝްރޫއެއް ބާ އަތޮޅުގަ ކުރިޔަށް ދާކަމަށް މި އަޅުގަނޑުމެންނަށް މައުލޫމާތު ލިބެނީ އިނގޭތޯ. ތަފާސް ހިސާބުން ދައްކާ ގޮތުގަ ދައުލަތުގެ ބަޖެޓުގަ މިހާރު މި ބާ އަތޮޅަށް ކަނޑައެޅި ބަޖެޓަށް ބަލާލާއިރު 101.6 މިލިއަން އިނގޭތޯ ބަޖެޓް ކޮށްފަ މިއޮތީ. މަޝްރޫއުތަކަށް ބަލާލާއިރުގަ މި އަޅުގަނޑު ދެން ހަމަ ބަލާލިން is.gov.mv އިނގޭތޯ. ބަލާލާއިރު ގިނަ މަޝްރޫއުތައް ޓެންޑަ ކޮށްފަ ޕްލޭން ކުރެވިފަ ހިނގަމުންދަނީ ދެތިން މަޝްރޫއެއް މިހާރުގެ އެންމެ ފަހުގެ ޑޭޓާ ބަލާލިކަމުސް. ހާއްސަކޮށް ތި ފާހަގަކުރެއްވި ފެނާ ނަރުދަމާގެ ނިޒާމް ހަމަ ކުދި ރަށްތަކު އަޅުގަނޑުމެން ހަމަ ފެންނަނީ ޕްލޭން ކޮށްފަ ޓެންޑަ ކޮށްފަ އެހެންވީމަ މި ފެނާ ނަރުދަމާއަކީ އަސާސީ ހިދުމަތެއް ގޮތުގަ ބެލެވެނީ. ތިޔޮން މުއްސަނދި 17 ރިސޯޓް ދުނިޔޭގެ ހައި އެންޑް ރިސޯޓްތައް ބާ އަތޮޅުގަ އޮތް އިރުގަ މިފަދަ މި ވަރަށް ގިނަ ބައެއްގެ ނުވަތަ ރައްޔިތުންގެ މި ބޭނުމަކަށް ވާނެ މި އެ އަންނަ ގެސްޓު މީހާއަކީ، އެ އަންނަ ދުނިޔޭގެ އަންނަ ފަތުރުވެރިޔާއަކީ ތިމަންނާމެންގެ ރަށް ވަރަށް ރީތިކޮށް އޮންނާނެ ގޮތަކަށް އޮންނަން ޖެހޭނެ، ހިދުމަތް ލިބޭނެ ސިޓީއަކަށް ވާންޖެހޭ. ތިމަންނާމެން މި ތިބި ނަރުދަމާ ފެނުގެ ނިޒާމް ނުލިބޭ. އެކަމަކު ދުނިޔޭގެ މުއްސަނދި ފަތުރުވެރިޔާ މިނަނީ ތިމަންނަގެ ރަށަށޭ. މި އޭދަފުށީ ވެސް އަދި ތުޅާދޫ ވެސް އަދި ހާއްސަކޮށް ގޮއިދޫގެ ރައްޔިތުންގެ ވަރަށް ކަންބޮޑުވުމެއް އެބަހުރި މިކަމަށް. އެހެން ފެނާ ނަރުދަމާގެ މަޝްރޫއުތައް މިހާރު ޓެންޑަ ކުރެވިފަ ހުރި، ޕްލޭން ކުރެވިފަ ހުރި، މި އެންމެ ބިޑިން ޕްރޮސެސްގަ ހުރި މި މަޝްރޫއުތައް މި ކުރިޔަށް ގެންދިއުމަށް މި ބާ އަތޮޅުގެ ރައްޔިތުން ވަރަށް ބޭނުންވާ ކަމެއް. އެހެން އަންނަ އާ ކައުންސިލްގެ ކިހާވަރަކަށް ޕްރެޝަރ ކުރާނަންތޯ މި އަދި ހާއްސަ ގޮތެއްގަ މި މަޝްރޫއުތަކުން އެކަށީގެންވާ މަންފާ އަޅުމެން މި ކިޔަނީ އަސާސީ ހިދުމަތުގެ ވާހަކަ އެހެން ނޫންތޯ؟ އެ އަސާސީ ހިދުމަތްތައް ބާ އަތޮޅު ރައްޔިތުން ބޭނުންވެ ވީހާ އެންމެ އަވަސް ފުރުސަތެއްގަ ޕްލޭންކޮށް ޓެންޑަރކޮށް އެ ޕްރޮސެސް ބޭނުމެއް ނުވޭ. އަމަލީ ގޮތުން އެކަން އަދި އޭގެ މަންފާ ލިބުމެއް ބާ އަތޮޅުގެ ރައްޔިތުން ބޭނުންވަނީ. އެހެންވީމަ ތި ކައުންސިލްގެ ޒިންމާއަކަށް ވާނެ މި ޕްރޮޖެކްޓުތަކާ ވެސް އަވަހަށް ކުރިޔަށް ގެންދިއުން، ރައްޔިތުންނަށް ހިދުމަތް ލިބެން. އެހެންވީމަ ކޮބައިތޯ ވިސްނުމަކީ އަލަށް ތި ވަޑައިގަންނަވާ ކައުންސިލްގެ؟ ޝުކުރިއްޔާ. އަޅުގަނޑަށް ހީވަނީ މިހާރު ޕްރޮޖެކްޓްތައް ހަމަ ވަރަށް ބާރު ސްޕީޑެއްގަ ގިނަ ޕްރޮޖެކްޓްތައް ހިނގަމުން އެބަދޭ. ރަނގަޅު ޓެންޑަރިންގ ވެސް ހަމަ މި މަސައްކަތް ހަވާލު ކުރެވިފަ ހުރި ޕްރޮޖެކްޓްތަކެއް އެބަ ހުރި. ނަމަވެސް ބާ އަތޮޅު ގޮއިދޫގަ ވެސް މިހާރު ފެނާ ނަރުދަމާގެ އަމަލީ މަސައްކަތް ކުރަމުން ދަނީ. ބާ އަތޮޅު ކުޅަދޫ ފެހެންދޫގަ ވެސް މިހާރު ބަނދަރުގެ މަސައްކަތް ހަމަ ނިމުމަކާ ގާތަށް ހަމަ އެ ދަނީ. އެހެން ގޮސް ހަމަ މި އަތޮޅުގެ އުތުރުގެ ހިސާބާ އަތޮޅުގެ ދެކުނުގެ ސަރަހައްދުތަކުގެ ހަމަ ޕްރޮޖެކްޓްތައް ހަމަ އަމަލީ މަސައްކަތް މިހާރު ވެސް ކުރިޔަށް އެބަދޭ. ދެން އަޅުގަނޑުމެން ހަމަ ގައިމުވެސް އަޅުގަނޑުމެންގެ އަމާޒަކަށް ވާނެ މިހާރު ޓެންޑަރ ކުރެވިފަ ތިހުރި މަސައްކަތްތައް އަޅުގަނޑުމެން މޮނިޓަރ ކޮށް ބަލާނަން. އަދި އަޅުގަނޑުމެންނަށް ދެވުނު ޕުޝްއެއް ދީގެން ނަމަވެސް، އެ ޕްރޮޖެކްޓްތައް ވީހާވެސް އަވަހަކަށް މި ޓެންޑަރ ކުރެވިފަ ހުރި ޕްރޮޖެކްޓްތައް އަމަލީ މަސައްކަތް ފެށުމުގެ ކަންކަމުގަ ހަމަ އަޅުގަނޑުމެން ހަމަ މަސައްކަތް ކުރާނަން. ސުވާލު އަމާޒު ކުރެއްވި ގޮތުން އަޅުގަނޑަށް މި ގަބޫލު ކުރެވުނީ މިހާރު ހަމަ ގައިމުވެސް މި އަތޮޅުގަ އަޅުގަނޑު ކެމްޕޭނު މި ކުރި ދުވަސްކޮޅުގަ އަޅުގަނޑަށް ގަބޫލު ކުރެވުނީ މި އަތޮޅުގަ މިހާރު ހަމަ މި އަމަލީ މަސައްކަތް ކުރިއަށްދާ ހަމަ ވަރަށް ގިނަ ޕްރޮޖެކްޓްތައް ހަމަ އޯލްމޯސްޓް ހުރިހާ ރަށެއްގެ ހަމަ އަމަލީ މަސައްކަތްތައް އެބަ ދޭ ކުރިއަށް. ނަމަވެސް ހަމަ ޓެންޑަރިންގ ހުރި މަސައްކަތްތައް ކުރިއަށް މި ގެންދިއުމުގަ އަތޮޅު ކައުންސިލްގެ ޕުޝް ހަމަ އެންމެ ބޮޑަށް އެކަމުގަ ދޭނެ ކަމަށް ހަމަ ޔަގީންކަން ދޭނަން. އަދި މުސްތަގްބަލްގެ ރައްޔިތުންގެ ބައިވެރިން މިކަހަލަ އުމްރާނީ ތަރައްގީގަ އަދި ހާއްސަކޮށް މި އަތޮޅުގެ އިންފްރާސްޓްރަކްޗާ ކުރިޔަށް ގެންދެވޭ ކަންތަކު ރައްޔިތުންގެ ބައިވެރިވުން ކިހާވަރަކަށް ހިމަނަންތޯ އަދި ރައްޔިތުންގެ ހިއްސާ ކިހާވަރަކަށް ހިމަނުއްވާނަންތޯ؟ އާދެ، އަތޮޅު ކައުންސިލް އެންމެ ފުރަތަމަވެސް އަޅުގަނޑުމެން 5 އަހަރު ދުވަހުގެ ޕްލޭން އެކުލަވާލާނަން. 5 އަހަރު ދުވަހުގެ ޕްލޭން އަޅުގަނޑުމެން އެކުލަވާލާނީ ކޮންމެ ރަށަކުން ވެސް ރަށު ކައުންސިލުން އެ ރަށެއްގެ ރައްޔިތުންނާ ބައްދަލުކޮށް، އެ ރަށެއްގެ ރައްޔިތުން ބޭނުންވާ ގޮތަށް ރަށެއްގެ ރަށު ކައުންސިލްގެ މި ވޯކް ޕްލޭން އަޅުގަނޑުމެން ނޫނީ ޑިވެލޮޕްމަންޓް ޕްލޭނެއް އަޅުގަނޑުމެން އެކުލަވާލާނަން. އޭގެން އަޅުގަނޑުމެން ހަމަ އަތޮޅު ކައުންސިލަށް މި ހަމަ އަތޮޅު ކައުންސިލްގެ ވޯކް ޕްލޭން ފުރިހަމަ ކުރުމަށްޓަކާ 5 އަހަރުގެ ޕްލޭން ފުރިހަމަ ކުރުމަށްޓަކާ އަޅުގަނޑުމެން އެ ހުރިހާ ރަށަކުން ނަގަން ޖެހޭ މައުލޫމާތުތައް، ރައްޔިތުންގެ މައުލޫމާތު އަޅުގަނޑުމެން ރައްޔިތުން ބޭނުންވާ ބޭނުންވުން، ރައްޔިތުން ބޭނުންވާ ގޮތް އަޅުގަނޑުމެން ހަމަ ނަގާ އަޅުގަނޑުމެން ހަމަ ސޯޓް އައުޓް ކުރަމުން ގެންދާނަން. އަޅުގަނޑުމެންގެ އަމާޒަކަށް ވާނެ މި ދާ 5 އަހަރު ތެރޭގަ ރައްޔިތުން އެދޭ އެދުން އޭގެ އެންމެ ފުރިހަމަ ގޮތުގަ އަޅުގަނޑުމެންނަށް ދެވުނު އެންމެ ބޮޑު އެފޯޓެއް، ވެވުނު އެންމެ ބޮޑު އެފޯޓެއް ލައިގެން ލާމަރުކަޒީ ގާނޫނާ އެއްގޮތްވާ ގޮތުގެ މަތިން އަޅުގަނޑުމެންނަށް މި ހިދުމަތްތައް ރައްޔިތުންނާ ހަމަޔަށް ފޯރުކޮށްދިނުން. އެ އަޅުގަނޑު ވަރަށް ބޮޑަށް ބަލާނެ ކަމެއް. އެ ވޯކް ޕްލޭން ހަމަހަމަ ގޮތުގަ ފޯރުކޮށްދިނުމަށްޓަކާ އެ މަސައްކަތްތައް އަޅުގަނޑުމެން ރަށްރަށަށް މި ހަމަހަމަ ގޮތެއްގަ ފޯރުކޮށްދިނުމަށްޓަކާ ކުރެވެން ހުރިހާ މަސައްކަތެއް ހަމަ ކޮންމެ ގޮތެއްގަ ހަމަ ކުރަމުން ގެންދާނެކަން ހަމަ އެ ޔަގީންކަން ރައްޔިތުންނަށް އަރުވަން. ދެން މި އަޅުގަނޑު ހަމަ ކުރިން ފާހަގަކުރި 82 ރަށް މި އޮންނަނީ. އެހެން ނޫންތޯ؟ އޮތްއިރުގަ މީހުން ދިރިއުޅޭ 13 ރަށް، ރިސޯޓް 17، އަދި ހަމަ އެގޮތަށް ހިމާޔަތްކޮށްފަވާ 10 ރަށެއް އެބައޮތް. އެހެންވީމަ މި އޭދަފުށި، މި ހާއްސަކޮށް އޭދަފުށި މި ބަލަމާތޯ؟ އެނޫނަސް މުޅި އަތޮޅަށް ބަލާއިރުވެސް މުޅި އަތޮޅަކީ މުޅި ދުނިޔެ ވަރަށް މަޝްހޫރު އަތޮޅެއް. ފަތުރުވެރިކަމުގެ މި އިތުރަށް ވިއްކާނެ އެއްޗެއް ނެތް. މުޅި މި ވިއްކަން ހުރި އެއްޗެހި ވެސް މިއޮތީ ހަމަ އޯލްރެޑީ ޓޭކެން. އެހެން ނޫންތޯ؟ އެ މުސްތަގްބަލްގަވެސް ތިބޭފުޅުންގެ ކައުންސިލްގެވެސް އަދި ވިސްނުން ހުންނާނެ މި ތި އަތޮޅުގެ ފަތުރުވެރިކަމުގެ ސިނާއަތް ތިމަންނާމެން ތިމަންނާމެންގެ ރައްޔިތުން އެންމެ ފައިދާ ކުރަނިވި ގޮތަކަށް ކުރިޔަށް ގެންދާނީ ކިހިނެއްތޯއޭ؟ ރައްޔިތުންގެ ބައިވެރިވުން މީގެ ހިމަނާނީ ކިހާ ވަރަކަށްތޯއޭ؟ ދެން މުސްތަގްބަލް އަޅުމެން އެބަ ފެނޭ ހަމަ އިތުރު ފަޅު ރަށްތައް ހަމަ ރިސޯޓްތައް ތަރައްޤީ ކުރުމަށް ދެވިގެންދާނެ. އަދި މިހާރުވެސް ދެމުން މިދަނީ. އެހެންކަމަށް ވާއިރުގަ މި ރައްޔިތުންނަށް އަތޮޅުތެރޭ ތި ވަޒީފާ ދިނުން މިހާރުވެސް އަޅުމެންނަށް ހަމަ އިނގޭ ބާ އަތޮޅުގެ ހަމަ ވަރަށް ގިނަ ރައްޔިތުން ބާ އަތޮޅުގެ ރިސޯޓްތަކަށް ވަޒީފާ އަދާ ކުރަމުން އެބަދޭ. އެހެން ނޫންތޯ؟ އެހެން ނަމަވެސް ރައްޔިތުންނަށް އޭގެ އެންމެ ފޮނި މީރުކަން ލިބޭނީ ކޮން ގޮތަކަށް ވިސްނައިގެންތޯއޭ؟ އެ މިހާރު ރައްޔިތުން ހަމަ ވަރަށް ބޮޑު ޝަކުވާ އިނގޭތޯ އޭގެ އެންމެ ފޮނި މީރުކަން ނުލިބޭ ތިމަންނާމެންނަށް. ރަނގަޅު. އެންމެ އަޅުގަނޑު ފާހަގަކޮށްލަން އަތޮޅުގަ 17 ނޫން، 18 ރިސޯޓް އަޅުގަނޑުމެން އަތުގަ އޮތްކަމުގަ ވީނަމަވެސް ހަމަ މި ރިސޯޓުގެ މަސައްކަތްތެރިންގެ 20އަކަށް ޕަސެންޓް ވެސް ހަގީގަތުގަ ބާ އަތޮޅުގެ ޒުވާނުންނަކަށް ހަމައެއް ނުވޭ މިހާރު މަސައްކަތް ކުރަމުންދާ. އިނގޭތޯ؟ މި ކެމްޕޭން ތެރޭގަ އަޅުގަނޑު ހަމަ ސްޓެޓިސްޓިކް ނަގައިގެން އަޅުގަނޑު ބެލިން. އަޅުގަނޑުގެ ވަރަށް ބޮޑު، ވަރަށް ބޮޑު އުއްމީދެއް އެއީ ބާ އަތޮޅުގަ މި ގާއިމު ކުރެވިފަ ނުވާ ބާ އަތޮޅުގަ މި ރިސޯޓްތަކުގެ ވަޒީފާގެ ބާ އަތޮޅުގެ ދަރިން ގިނަ އަދަދަކަށް، މެޖޯރިޓީ ބާ އަތޮޅުގެ ދަރިން މި ހަމަ ތިބުމަކީ އަޅުގަނޑުގެ ވަރަށް ބޮޑު އުއްމީދެއް. އެކަމަށް ކުރަންޖެހޭ މަޝްވަރާތައް ވެސް އަޅުގަނޑު ކުރަމުން ގެންދާނަން. ދެން މި ސުވާލުގެ ކުރީބައިގަ ފާހަގަކުރެއްވި ގޮތަށް މި އަތޮޅަކީ ވަރަށް ނާޒުކު ތިމާވެއްޓެއް އޮންނަ އަތޮޅެއް. އެއީ އަޅުގަނޑުމެން މި އަތޮޅަކީ ޔުނެސްކޯ ބަޔޮސްފިއަރ ރިޒާވް އަތޮޅެއް. ހަމަ މުޅި ދުނިޔެއަށްވެސް އެންމެ މަޝްހޫރު އެއް އަތޮޅަކީ ބާ އަތޮޅު. ހަނިފަރު ބޭ އަދި މިގޮތަށް ހިމާޔަތް ކުރެވިފަ ހުރި ހުރިހާ ތަނަކީ ހަނިފަރު ބޭއަކީ އެންމެ ބޮޑަށް ޕަބްލިޝް ވެފަ މި އިންނަ ޓޫރިސްޓް ޒޯން ބާ އަތޮޅުގަ މި އިންނަ. އެހެންވީމަ އަޅުގަނޑުމެން ހިމާޔަތް ކުރެވިފައިވާ ތަންތަނަށް، ހިމާޔަތް ކުރެވިފައިވާ ސަރަހައްދުތަކަށް އެންމެ ފުރިހަމަ ރައްކާތެރިކަން އަޅުގަނޑުމެން ހަމަ ގައިމުވެސް އަތޮޅު ކައުންސިލުން ފޯރުކޮށްދޭނެ. މީގެ ކުރީގަސް މިހާރު ހިނގަމުން މިދާ ކައުންސިލަކީ ބަޔޮސްފިއަރ ރިޒާވްއާ، ބަޔޮސްފިއަރ ރިޒާވް އޮފީހާ ގުޅިގެން އެންމެ ގާތުން މަސައްކަތް ކުރާ އޮފީސް. އަޅުގަނޑުމެންނަށް ލާޒިމް އެބަ ކުރޭ ބާ އަތޮޅުގަ ހިމާޔަތް ކުރެވިފަ ހުރި ތަންތަން، އެ ތަންތަން އެގޮތުގަ ދެމެހެއްޓުން. އަޅުގަނޑުމެންގެ ދަރިންގެ ދަރިންނަށް މި ހިމާޔަތް ކުރެވިފައިވާ ތަންތަން އެ ގުދުރަތީ ރީތިކަން އެ އޮތް ގޮތުގަ އަޅުގަނޑުމެންނަށް އެބަ ޖެހޭ ފޯރުކޮށްދެވެން. އަޅުގަނޑުމެން މިއަދު އެ މަސައްކަތް ކޮށްގެން އަޅުގަނޑުމެންނަށް މި ބާ އަތޮޅު މި ނާޒުކު ތިމާވެށި އަޅުގަނޑުމެންގެ ދަރިންނާ ހަމަޔަށް ގެންގޮސްދެވޭނީ. އެހެންވެއްޖެ ކަމަށް އަޅުގަނޑުމެން ސަރުކާރާ ގުޅިގެން ވެސް، މިނިސްޓްރީ އޮފް އެންވަޔަރަންމަންޓާ ގުޅިގެން ވެސް އަދި މި ބަޔޮސްފިއަރ ރިޒާވް އޮފީހާ ގުޅިގެން ވެސް އަޅުގަނޑުމެން މިހާރު މި އޮތް ޔުނެސްކޯ ބަޔޮސްފިއަރ ރިޒާވް އެގޮތުގަ ދެމެހެއްޓުމަށްޓަކާ ބާ އަތޮޅު ކައުންސިލުން ކުރަންޖެހޭ ހަމަ އެންމެ މަތީ ދަރަޖާގެ މަސައްކަތް ކުރާނެ. ބާ އަތޮޅުގެ ރަމްޒު އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން ހަމަ ދިރުވާ އާލާ ކުރާނެ. ދެން ތި ފާހަގަކުރެއްވި ކެމްޕޭން ތެރޭގަ މި ދިރާސާ ކޮށްދިއިރު މި 20% ހިއްސާ މިއޮތީ. އެހެން ނޫންތޯ ވަޒީފާ؟ މި ރިސޯޓްތަކުން ވަޒީފާ ނުދެނީތޯ، އެނޫނިޔާ މި ރިސޯޓުން ބޭނުންވާ ހުނަރާ ގާބިލްކަން ހުރި މި ރައްޔިތުން ނުވަތަ ޒުވާނުން ތި އަތޮޅުގަ ނެތީތޯ؟ އެއީ ހަމަ އުފެދޭ ސުވާލަކީ. އެހެން ވެއްޖިޔާމު ކޮބައިތޯ ކައުންސިލަށް މި ގެނެވިދާނެ ހައްލަކީ މިކަމުގަ؟ މީގަ އަޅުގަނޑުމެން އެބަ ޖެހޭ ކަންނޭނގެ އަޅުގަނޑުމެން މި ބެލި ބެލުންތައް އިތުރަށް ސްޓަޑީކޮށް ކީއްވެގެންތޯ މީގަ ހައްލެއް ގެނެވޭނީ ކޮން ގޮތަކަށްތޯ ރިސޯޓްތަކުގެ މެނޭޖްމަންޓާ ވެސް އަޅުގަނޑު ވާހަކަ ދެކެވެން އެބަ ޖެހޭ. އަޅުގަނޑުމެންނަށް މި ހަމަ ޒުވާނުންނާ އެކު ފޯރަމްތައް ބާއްވާ ނަމަވެސް އަޅުގަނޑު މި ވާހަކަ ދެކެވެން އެބަ ޖެހޭ. އެހެންވީމަ މީގަ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ހައްލެއް އޮންނާނެ. މީގަ ހަމަ މި އެ ހައްލު އަޅުގަނޑުމެންނަށް އިތުރަށް ވާހަކަ މަޝްވަރާ ބައްދަލުވުންތަކުން ހޯދޭނެ. އެ ހޯދާ އެ އިމްޕްލިމެންޓޭޝަންއަކަށް ގޮސް އަޅުގަނޑުމެންނަށް ހަމަގައިމުވެސް އެކަން އެޗީވް ކުރެވޭނެ ކަމަށް ޔަގީންކަން އަޅުގަނޑަށް އޮތް. ހަމަ އިތުރަށް އަޅުގަނޑުމެންނަށް ހަމަ މި ޖެހެނީ މި ކަން މިގޮތަށް ހިނގާ މި ދަނީ ބާ އަތޮޅުގަ މިކަން ހިނގާ މި ދަނީ ކީއްވެގެންތޯ އަޅުގަނޑުމެން ބަލާލަން މި ޖެހެނީ. ވާހަކަ ދެކެވިގެން އެއްމޭޒެއްގެ ދޮށުގަ ތިބެވިގެން އަޅުގަނޑުމެންނަށް އެކުވެރި މާހައުލެއްގަ ރިސޯޓް މެނޭޖްމަންޓްތަކާ އެކުގަ ވާހަކަ ދެކެވިގެން ނޫނީ އަޅުގަނޑުމެންނަށް މިކަމުގަ ހަގީގަތުގަ އޮތް ގޮންޖެހުމެއް އަޅުގަނޑުމެންނަކަށް ބޮޑަކަށް އެހެން ދަންނަވާކަށް އަޅުގަނޑުމެންނަކަށް ނޭނގެ. އިރާދަކުރެއްވިއްޔާ އެ ގޮންޖެހުން އަޅުގަނޑުމެން ދެނެގަންނާނަން. ދެނެގަނެ އެއަށް އޮތް ހައްލެއް އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ ބާ އަތޮޅުގެ ޒުވާނުންނަށް ހޯދާދެވޭތޯ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރާނަން ހަމަ. އެމްޑީޕީ މެނިފެސްޓޯ ބަލާއިރު ނޫ އިޤްތިޞާދު މީ އެންމެ ބޮޑަށް މީ ހަމަ ފޯކަސްއެއް ދެވޭ ދާއިރާ. ބާ އަތޮޅަށް ބަލާލާއިރުގަ ފަތުރުވެރިކަން އެއޮތީ، ދަނޑުވެރިކަން އެއޮތީ. މީ އެހެންވީމަ މީ ފުދުންތެރި މީ އާއިލާއެއް ބިނާ ކުރަން ބެލިކަމުގަ ވިޔަސް ބާ އަތޮޅުގެ ފުރުސަތު އެބައޮތް. އެކަން ނުކުރެވި މިއޮތީ. އެހެން އެކަން ކުރުމުގެ މި ބާރު މި ލިބޭ ކައުންސިލް މިހާރު މި ހަވާލުވާން މި އުޅެނީ. އެހެންވީމަ މި އެ ރައްޔިތުން ދެކޭނެ ވަރަށް ފޮނި އުއްމީދުތަކެއް ހުންނާނެ. އެހެން ނޫންތޯ؟ ދެން ފަތުރުވެރިކަމުގެ ދާއިރާގެ ހާލަތު އޮތްގޮތީ މި ފާހަގަ ކުރެއްވި. ދެން މިއޮތީ ދަނޑުވެރިކަމުގެ ދާއިރާ. ދަނޑުވެރިކަމުގެ ދާއިރާ ބަލާލާ ކަމުގަ ވާނަމަ ގާތްގަނޑަކަށް ފަސް ރަށް ދަނޑުވެރިކަމަށް ބޭނުން ކުރޭ މިހާރުވެސް. އަދި އަނެއްކާ އެކުއަކަލްޗާ އެއް ރަށް އެބަ ބޭނުން ކުރޭ. ކިހިނެއް ކޮބާތޯ މީގެ މި ނަތީޖާއަކީ؟ މި ބޭނުންވާ ރިޒަލްޓް ނެރެވޭތޯ؟ މި ބާ އަތޮޅަށް އަދި ހާއްސަކޮށް ބާ އަތޮޅުގެ ރައްޔިތުންނަށް މީގެ މަންފާ ކިހާވަރަކަށްތޯ ކުރަނީ؟ ނުކުރާނަމަ ކޮބާތޯ ކައުންސިލުން ގެންނާނެ ހައްލަކީ މިކަމުގަ؟ އަޅުގަނޑަށް މިހާތަނަށް އެގްރިކަލްޗަރ ދޫކޮށްފައި ތެރެއިން އަޅުގަނޑަށް ހަމަ ގައިމުވެސް ފެންނަނީ ވަރަށް މަދު ރަށްރަށަކުން އޭގެ މި އަސްލުގަ ފައިދާ ރައްޔިތުންނަށް ކުރާތަން އަޅުގަނޑަށް ފެންނަނީ. ދެން ބައެއް ރަށްރަށުގަ މަސައްކަތް ހުއްޓާލާ، އަނެއް ބައި ރަށްރަށުގަ ހަމަ އެ ރަށް އެގޮތުގަ މި ބާއްވާފަ މި އޮންނަނީ. އެ ކަންކަމުގަ އަޅުގަނޑުމެން ހަމަ އިތުރަށް އެ ރަށްތައް ހަވާލުކުރެވިފައިވާ ފަރާތްތަކަށް މަޝްވަރާ ކުރާނަން. އަޅުގަނޑުމެންނަށް މި ލިބިގެން މިދާ ބާރުވެރިކަމުގެ ތެރެއިން އޭގެ ދަށުން އަޅުގަނޑުމެންނަށް ހަމަ ގައިމުވެސް ކުރެވެން އޮތް ގޮތަކަށް އަޅުގަނޑުމެންނަށް ހަމަ އެގްރިކަލްޗަރ މި ދާއިރާއަކީ، ދަނޑުވެރިކަމުގެ ދާއިރާއަކީ ވެސް އަޅުގަނޑުމެން ހަމަ ދޫކޮށްލާނެ ދާއިރާއެއް ނޫނޭ. އެކަން ހަމަ މި އަތޮޅުގެ ރައްޔިތުންނަށް އެ ދަނޑުވެރިކަމުގެ މި މަންފާ ލިބޭނެ ގޮތަކަށް އަޅުގަނޑު މި ބައްޓަން ކުރުމަށްޓަކާ އެ ރަށްތައް އިތުރަށް ހަމަ ބޭނުން ކުރެވުން އެއްގޮތް ބަލާ، އަޅުގަނޑުމެންނަށް އެކަން ހަމަ މި މުޅި ކައުންސިލްއާ އެއްކޮށް ރަށްރަށު ކައުންސިލްތަކާ އެއްކޮށް ކުރެވޭ މި ބޮޑު މަޝްވަރާއަކަށް ފަހު އަޅުގަނޑުމެން ސަރުކާރަށް ހުށަހަޅަން ޖެހޭ ހުރިހާ ހުށަހެޅުމެއް އަޅުގަނޑުމެން އެގޮތުގަ ހުށަހަޅާނަމޭ. އަޅުގަނޑުމެންނަށް މި އެ މަސައްކަތް ކުރެވެނީ މިހާރު ހަވާލު ކޮށްފަ ހުރި ރަށްތަކުގަ ނަމަވެސް މަސައްކަތް ކުރެވެނީ ކޮން ރަށެއްގަ މަސައްކަތް ކޮށް ނުދަނީ ކޮން ރަށެއްގަ އަޅުގަނޑު ސްޓެޓިސްޓިކްސްތަކެއް އަޅުގަނޑު އެކުލަވާލާނަން. އެއަށްފަހު މައި ސަރުކާރަށް އަޅުގަނޑު ހުށަހަޅަން ޖެހޭ ހުށަހެޅުން ހުށަހަޅާނަން. ހުށަހަޅާ އެކަން ހަމަ ގައިމުވެސް ކުރެވޭނެ ވަރު ބަޔަކަށް ހަވާލުކޮށްގެން ނަމަވެސް އެކަން ކުރުމަކީ ބާ އަތޮޅުގެ ރައްޔިތުންތަކަކާ ހަވާލުކޮށްގެން ނަމަވެސް އެކަންތައް ކުރުމަކީ އަޅުގަނޑުމެންގެ އަތޮޅު ކައުންސިލް ވަރަށް ބޮޑަށް ވިސްނާނެ ކަމެއް. އަޅުގަނޑުމެން ބޭނުމެއް ނޫން ރަށެއް އެގްރިކަލްޗާގެ ބޭނުމަށް ދޫކޮށްފަ އެތާނގަ މަސައްކަތެއް ނުހިނގާ އޮންނާކަށެއް. އޭގެ ލާބަޔާ މަންފާ ރައްޔިތުންނަށް ނުލިބި އޮންނާކަށެއް. އެހެން ވެއްޖެކަމަށް އަޅުގަނޑުމެން ހަމަ ގައިމުވެސް އަޅުގަނޑުމެންގެ މި އަލަށް މި އިންތިހާބުވި ކައުންސިލާއެކު މި މަސައްކަތް ވެސް ހަމަ އަޅުގަނޑު ހަމަ ކުރާނަން. އެ ސިނާއަތް އަޅުގަނޑު ހަމަ ގައިމުވެސް ބްލޭމް ކޮށްލާނަން. ދެން ހަމަ މި އެގްރޯނެޓް ކުންފުނީގެ ދަށުން ހަމަ ބާ އަތޮޅުގެ މި ރަށްތަކަށް ވެސް މި ދަނޑުވެރިކަމުގެ އުފެއްދުންތައް މާކެޓް ކުރަން އިންތިޒާމް ހަމަޖެހިފަ އޮތީ. އެހެން ނަމަވެސް މި ހަމަ ބާ އަތޮޅުގެ ރައްޔިތުން ބޭނުން މިހާރު އަޅުގަނޑުމެންނަށް މި ފެނިގެންދޭ ހަމަ ކުޅުދުއްފުށިން ވެސް މި އިންޑިއާ ދޭތެރޭ ކާގޯ ފެރީ ވެސް ފެށިގެން ދިޔަތަން. ދަނޑުވެރިކަމުގެ ބާވަތް އެކަށީގެންވާ ގޮތެއް އުފެއްދިއްޖެ ނަމަ ހަމަ ކޮންމެސް މިންވަރަކަށް އެކްސްޕޯޓް ކުރުމުގެ ފުރުސަތަކީ ވެސް އޮތް ގޮތެއް. ދެން އެނޫނަސް ހަމަ އަތޮޅު ތެރޭގަވެސް ވިއްކިދާނުންތޯ އެހެނިހެން އުތުރުގެ ރަށްތަކުގެ މާކެޓް މި ދަނޑުވެރިކަން ކުރާ ފަރާތްތަކަށް ދަނޑުވެރިކަމުގެ ބާވަތްތައް އެކަށީގެންވާ ގޮތެއްގެ މާކެޓްކޮށް، އެ ދަނޑުވެރިންނަށް އެ އުފުލާ ތަކްލީފާ އަދި އެ ގޮވާން ކުރަން އެ ކުރާ މަސައްކަތް ހާއްސަކޮށް ހައްގު އަގު ނޫނީ ހަމަ އަގު ލިބޭނެ ގޮތެއް ލިބިގެން ދިޔުމަކީ ހަމަ ބާ އަތޮޅުގެ ދަނޑުވެރިންގެ އުއްމީދެއް. އެންމެ ކައުންސިލްގެ ވަރަށް އެއްބާރުލުން ބޭނުން ވާކަމަށް ދަނޑުވެރިން މި ބުނަނީ. އެހެންވީމަ ކޮބައިތޯ ދަނޑުވެރިންނަށް މި ކައުންސިލުން މި އެހީތެރިވެދިނުމަށް ކޮށްދެވޭނެ ކަމަކީ؟ އެގްރޯނެޓް އެބައޮތް. އެހެން ނަމަވެސް އޭގެ އިތުރަށް ސީދާ އަތޮޅު ތެރޭގަ މި ރަނގަޅު މާކެޓެއް އުފެއްދޭނެ ނިޒާމެއް، ލޯކަލް ދަނޑުވެރިކަން ކިޔަމަ އެގޮތަށް ބެލި ކަމުގަ ވީނަމަވެސް، އެނޫނިއްޔާ އެ އަތޮޅުގެ ރައްޔިތުން އެކަށީގެންވާ އަގެއްގަ މި ދަނޑުވެރިކަމުގެ ބާވަތްތައް އެހެން އަތޮޅުތަކުން ނުގެނެސް، ނޫނީ މާލެ ސިޓީން ނުގެނެސް، ލިބޭ މިންވަރު އުފެއްދުމަކީ ވެސް އެ ރައްޔިތުން ދެކޭ އުއްމީދެއް. އެ ހެޔޮ އަގުގަ ރައްޔިތުން ވެސް ބޭނުންވޭ މި އުފެއްދުންތައް ހޯދަން. އެއީ ރަށަށް އިމްޕޯޓް ނުކޮށް މި ކަންކަން ކުރެވޭނެ އިންތިޒާމެއް ހަމަޖެއްސޭނެ ގޮތެއް މި ކައުންސިލަށް ވަރަށް ބޮޑަށް ބާރުއެޅިދާނެ ކަމެއް ގޮތުގަ ރައްޔިތުން މި ފާހަގަކުރަނީ. އާދެ، ރަނގަޅު ވާހަކަ. މިހާރު މި އަތޮޅުގަ އުފެދޭ އަދި އުފައްދާ މި ކާބޯތަކެތީގެ އެ މިންވަރު އަޅުގަނޑުމެން ހަމަ ދެނެގަންނަން އެބަޖެހޭ. އެ ވަރަށް މުހިއްމު ކަމެއް. އެ މިންވަރު ދެނެގަނެފަ އަޅުގަނޑުމެން ހަމަ މި އަތޮޅަށް، އަތޮޅުގެ ރަށްރަށަށް، އަތޮޅުގެ ރިސޯޓްތަކަށް، އަތޮޅުގެ ގެސްޓް ހައުސްތަކަށް އެ ވިއްކޭނެ އިންތިޒާމެއް އަޅުގަނޑު އެބަޖެހޭ ގާއިމްކޮށްދޭން. އެ އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ގަބޫލުކުރުމެއް. އެ އަޅުގަނޑު ހަމަ ގައިމުވެސް މި ކުރިން މި ދެންނެވި ފަދައިން މި ސިނާއަތް އަޅުގަނޑު ހަމަ ދުލެއް ނުކުރާނެ. އެގްރޯ އެއްކަން އަޅުގަނޑު ވެސް ހަމަ ވަރަށް ރަނގަޅަށް އެނގޭ. އެ އަތޮޅު ހަމަ މި ފޯކަލް ޕޮއިންޓްތައް ވެސް ލާފަ އެބަ ތިއްބެވި. އަޅުގަނޑުމެންނަށް ހަމަ އެގްރޯ ކުންފުންޏާ އެކުގަ އިތުރަށް މަޝްވަރާތައް ވެސް ކުރާނަން. އަޅުގަނޑުމެން ރިސޯޓްތަކާއެކު އިތުރަށް މަޝްވަރާ ކުރާނަން. މި ހަމަ މި ސިނާއަތުގެ އެންމެ މި ބޮޑު މަންފާއެއް ރިސޯޓްތަކަށް އަޅުގަނޑުމެންނަށް މި ހަމަ ވިއްކާ ލެވޭނެ މި ގޮތަކަށް އަޅުގަނޑުމެން ވާހަކަ ދައްކާނަން. ދަނޑުވެރިންނަށް އޭގެ އެންމެ ލާބަޔާ މަންފާ ހަމަގައިމުވެސް ލިބޭނެ ގޮތަކަށް އަޅުގަނޑުމެން މި އެ ކޮންސެޕްޓް އަޅުގަނޑުމެން ބިނާ ކޮށްދޭނަމޭ. އަޅުގަނޑުމެން ހަމަ ފުޅާ ދާއިރާއެއްގަ މި ކަންތައްތަކާ ވާހަކަ ދެކެވި، މި 5 އަހަރު ތެރޭގަ އަޅުގަނޑުމެން އިރާދަ އެ ލުއިފަސޭހަކަން އަޅުގަނޑުމެންނަށް ދެވޭނެ. ދަނޑުވެރިންނަށް ހޯދާ ދެވޭނެ. މި ތި ދެންނެވި ވާހަކައިގަ ބާ އަތޮޅުގަ އެހާ ގިނަ ރިސޯޓްތައް ހުރެ، ބާ އަތޮޅުގެ 13 ރަށް މީހުން ދިރިއުޅޭ ދޯއޭ، ބާ އަތޮޅުގެ ގެސްޓް ހައުސްތައް ދޯއޭ. ކީއްވެގެންހޭ ދަނޑުވެރިންގެ ތަކެތި ނުވިކި މީހުން؟ އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ އެ ރަށަކުން ހައްދާ އިދިކޮޅު އެ ރަށެއްގެ ހުރި ގެސްޓް ހައުސްއަކަށް ވެސް ވިއްކޭނެ ވަރު މިހާރު ބާ އަތޮޅުގަ އެބަހުއްޓޭ. އަދި ގިނަ ރިސޯޓްތަކަކީ މިހާރު ރާއްޖޭން ބޭރުން ހަމަ ކާބޯތަކެތި އެތެރެ ކުރަމުންދާ ރިސޯޓްތައް. އަޅުގަނޑުމެންނަށް އޭގެން ކޮންމެސް މިންވަރެއް މިނިމައިޒް ކުރެވޭނެ އަޅުގަނޑުމެންގެ މި އަތޮޅުގަ އުފައްދާ އަދި އުފެދޭ ކާބޯތަކެތި ރިސޯޓްތަކަށް ވެސް ވިއްކޭނެ ގޮތެއް އަޅުގަނޑުމެންނަށް މަގުފަހި ކޮށްދެވިއްޖެ ކަމަށް ވަންޏާ އަޅުގަނޑުމެން އެ މަގުން އެ ބީދައިން އަޅުގަނޑުމެން ކުރިއަށް ގޮސް އިރާދަކުރެއްވިއްޔާމު ދަނޑުވެރިންނަށް އެދެވޭ، ދަނޑުވެރިންނަށް އެ މާލީ ގޮތުން ލިބޭ އެންމެ ރަނގަޅު މަންފާ ހޯދާދިނުމަށް އަޅުގަނޑުމެން ކުރެވެން ކޮންމެ މަސައްކަތެއް އަޅުގަނޑު ހަމަ ކުރާނެ. ދެން ރައްޔިތުން މި ހަމަ މި ދައްކާ ވާހަކަ އިނގޭތޯ. ކޮންމެ ފަހަރަކުވެސް މި ރައްޔިތުންގެ މަޖިލީހުގެ ތިން ދާއިރާއިން އެބައޮވޭ. ތިން ދާއިރާއެއް ކުރިމަތިލައްވާ ބޭފުޅުން ވަޑައިގެން ވަރަށް ބޮޑަށް ވާހަކަ ދައްކާނެ ޒުވާނުންނަށް ވަޒީފާ ހޯދަދޭނަމޭ، ރިސޯޓުން މި ބާ އަތޮޅުގެ މި ދަނޑުވެރިން އުފައްދާ ބާވަތްތައް ރިސޯޓްތަކަށް ހަމަ ވިއްކަދޭނަމޭ. ދެން ކޮންމެ ފަހަރަކުވެސް އައިސް ދިރާސާ ކުރެވި، މަޝްވަރާ ކުރެވި، ދެން ވަކި ހިސާބަކަށް ދިޔަ މި ބޭފުޅުން ހަނދާން ނެތޭ. ކައުންސިލްތަކަށް ވެސް ހަމަ މިވަނީ މިވަރޭ. އެއީ ބާ އަތޮޅު ދަނޑުވެރިންގެ ވާހަކައެކޭ. އެހެންވީމަ ތިމަންނާމެންނަށް ހަމަ ގައިމުވެސް އެ ގެރެންޓީ އެބައޮތޭ ރިސޯޓްތަކަށް ބޭނުންވާ ހަމަ ކޮންމެވެސް މިންވަރަކަށް އެ ގުޅުން ބޭއްވި ވަރަކުން މި އުފެއްދޭނެ ކަމުގެ ޔަގީންކަން އެބައޮތޭ. މި ކައުންސިލްތަކުން، އަތޮޅު ކައުންސިލްތަކުން ޗެނަލް ކޮށްދޭންށޭ މި ޖެހެނީ ރިސޯޓްތަކަށް. އެހެން ވެއްޖެއްޔާ ކޮބާތޯ މި ކައުންސިލުން އެއްވެސް ވަރަކަށް މި ދަނޑުވެރިކަމުގެ މިހާރު މި އަލަށް އަންނަ ކައުންސިލްގެ ތި ނޫ އިޤްތިޞާދުގެ ތެރެއިން ހަމަ ޔަގީން އޮންނާނެ ޕްލޭނެއް. އެ ޕްލޭންގެ ތެރެއިން ކޮބާތޯ މިހާރު ރޭވިފަ ހުރި ކަމަކީ؟ ރައްޔިތުން މިހާރު މި މާޔޫސް ވެއްޖެ އިނގޭތޯ ތި ވާހަކަ އަޑުއަހާ. ހަމަ ގައިމުވެސް ގަބޫލުކުރާ ރައްޔިތުން، އަތޮޅުގެ ރައްޔިތުންނަށް އަލި މަގެއް ފެންނަން އެބަ. މިފަހަރު މި އުފެދުނު ލާމަރުކަޒީ ގާނޫނު ވެސް، ފުރަތަމަ ތި ދެންނެވި މަޖިލީސްގެ ވާހަކަ، މި ރައްޔިތުންނާ އެހާ ގާތަކުން ނޫންކަން އަޅުގަނޑަށް ހީވަނީ، މި ވާހަކަ ދެކެވޭ ލެވެލްއާ އެހާ ގާތަކުން ނޫންކަން މަސައްކަތް ކުރެވެނީ. ނަމަވެސް، މިހާރު މި އުފެދުނު ލާމަރުކަޒީ ގާނޫނަކީ ރައްޔިތުންނާ އެންމެ ގާތުން ހިދުމަތް ފޯރުކޮށްދޭން ވެގެން ރައްޔިތުންނަށް އެންމެ ގާތުން ހިދުމަތް ފޯރުކޮށްދެވޭނެ ގޮތަކަށް ބައްޓަން ކުރެވިގެން އައި ލާމަރުކަޒީ ގާނޫނު. ޝައްކު ނުކުރައްވާ އަޅުގަނޑު މި ދަންނަވާ ވާހަކަޔަކީ، ބާ އަތޮޅު ގޮއިދޫގަ ހުންނެވި ދަނޑުވެރިޔާ ވެސް އެ ރަށެއްގެ ރަށު ކައުންސިލްގެ ރައީސަކަށް، އެ ރަށެއްގެ ކައުންސިލްއަށް އެ ކޮންސާންތައް ހުށަހަޅުއްވާނެ. ހަމަގައިމުވެސް އަޅުގަނޑަކަށް މި ގޮނޑީގަ މިގޮތަކަށް ނީނދެވޭނެ. އަޅުގަނޑަށް އެ ކައުންސިލްތަކުގެ ރައީސުންގެ ޕްރެޝާ އަޅުގަނޑަށް ވެސް އަންނާނެ. އެހެންވީމަ އަޅުގަނޑުމެން މި ހުރިހާ ރަށެއްގެ ރަށު ކައުންސިލްތަކުގެ ރައީސުންނާ އެކު އަޅުގަނޑު މި ބާއްވާ މި މަޝްވަރާ ބައްދަލުވުންތަކަކީ ހުއްޓާލެވޭނެ ބައްދަލުވުންތަކެއް ނޫނޭ. ޕްރޮޑަކްޓިވް ބައްދަލުވުންތަކެއް، ނަތީޖާ ނެރެވޭނެ ބައްދަލުވުންތަކެއް. އަޅުގަނޑުމެންނަށް ހަމަ ތި ދެއްވި މި ފުރުސަތުގަ އަޅުގަނޑުމެން ނަތީޖާ ދައްކާނެ، ބަދަލު ކުރާނެ. އަޅުގަނޑުމެން މީގެ ކުރީގަ ހަމަ މި މަސައްކަތް ކުރަމުން މިއައީ އަތްފައި ބުރިކޮށްލާފަ ގާތްގަނޑަކަށް ބުނަންޏާ ލާމަރުކަޒީ ނިޒާމަކުން. ނަމަވެސް، ރައްޔިތުންނަށް އޭގެ ހިދުމަތް ފޯރުކޮށްދިނުމުގަ ހަމަ މި ޖެހިލުމެއް ނެތި މަސައްކަތްތައް ކުރަމުން މިދިޔައީ. މިހާރު މިއޮތް ބޮޑުތަނުން ފަހިވެފަ މިއޮތް ނޫ އިޤްތިޞާދަކާ އެކު އަޅުގަނޑުމެންނަށް މިއޮތް ލާމަރުކަޒީ ޤާނޫނު އަޅުގަނޑުމެންނަށް މި ލިބިދޭ މާލީ ތަނަވަސްކަން ހޯދާދިނުމަށްޓަކާ ވާހަކަތައް އަޅުގަނޑުމެން ހުއްޓައެއް ނުލާނު. 5 އަހަރު ވަންދެން އަޅުގަނޑުމެން ކުރަން ޖެހުނު ކޮންމެ މަސައްކަތެއް އަޅުގަނޑުމެން ކުރާނު. ބާ އަތޮޅުގަ ތިބި ހަމަ މި ދަނޑުވެރިންނަށް ފޯރުކޮށްދިން ޖެހޭ މި މާލީ ތަނަވަސްކަން ހޯދާދިނުމަށްޓަކާ މި ކުރަން ޖެހުނު ހަމަ ކޮންމެ ކަމެއް ޔަގީން ކުރައްވާ އަޅުގަނޑު މި ކައުންސިލުން ކުރާނެ. ކުރެވޭނެ ކަމުގެ ގޮތަކީ އަޅުގަނޑު މި ދައްކާދިނީ ކައުންސިލަރުން އުފެދިފަ، ކައުންސިލަރުން އިންތިހާބު ކުރެވިފަ މި ތިބެނީ އެ ބައެއް ދަނޑުވެރިޔާގެ ފަސްގަނޑު. އެ ޕްރެޝަރ ހަމަ ގައިމުވެސް އެ ރަށެއްގެ ރަށު ކައުންސިލްގެ، ރަށު ކައުންސިލަކަށް ދާނެ، ރަށު ކައުންސިލެއްގެ ރައީސް އަޅުގަނޑާ ހަމަޔަށް އެކަން ހަމަ ގެނެވޭނެ. އެއް އަތޮޅެއްގެ މި ހިނގާނީ އަތޮޅު ސަރުކާރެއް. އަޅުގަނޑުމެންނާ ދޭތެރޭގަ ހަމަ ގައިމުވެސް އަޅުގަނޑުމެން މި ރައްޔިތުންނާ ދޭތެރޭގަ މި ހުރި އުއްމީދުތަކެއް ވެސް އެބަހުއްޓޭ، އަޅުގަނޑު ކޮށްދޭން ބޭނުންވާ ކަންތަކެއް ވެސް އެބަހުއްޓޭ. އެކޮޅުން ހަމަ ގައިމުވެސް އިތުބާރު ކުރައްވާތީ އަޅުގަނޑުމެން މި ތިބީ މިތަނަށް އިންތިހާބު ކުރައްވާފަ. އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާ އެ ނަތީޖާ ދައްކާނަން، އެ ބަދަލު އަޅުގަނޑުމެން ގެންނާނަން. މި އަތޮޅުގެ ދަނޑުވެރިންނަށް އިރާދަކުރެއްވިޔާ ހަމަ ފަހި މުސްތަގްބަލެއް އަޅުގަނޑުމެންނަށް ހަމަ ހޯދާ ދެވޭ. ތިންވަނަ ސިނާއަތް ގޮތުގަ ފާހަގަކުރާނީ މި މަސްވެރިކަމުގެ ސިނާއަތް އިނގޭތޯ. ދެން ދޮރުން ދޮރަށް ވަޑައިގެން ވެސް ހަމަ މަސްވެރިންނާ ބައްދަލުވެފަ ހުންނާނެ. ހާއްސަކޮށް މި ވަކިން ވެސް އަޅުގަނޑު ހިތަށް އަރަނީ މަސްވެރިންނާ ބައްދަލުކޮށްފައޭ އަފްރާހް މިހާރު ވާނީ. ކޮބައިތޯ މަސްވެރިންގެ ހުށަހެޅުމަކީ އަދި މަސްވެރިންގެ ޝަކުވާއަކީ ކޮބައިތޯ؟ ޝަކުވާތަކެއް ހުރިނަމަ ކޮބައިތޯ އެކަންކަން ހައްލުކުރަން އަލަށް މި ހަވާލުވާ ކައުންސިލަށް ކުރެވިދާނެ ކަންތައް؟ ތީ ވަރަށް ބާރުވެރި ކައުންސިލެއް މި އަންނަނީ. އެ މަސްވެރިން ހަމަ ދަނޑުވެރިންނެކޭ އެއްގޮތަށް މަސްވެރިންގެ ވެސް ވަރަށް ފޮނި އުއްމީދުތަކެއް އެބަހުރި. މިއޮންހާ ދުވަހު މި އަޑުގަދަ ކުރަމުން އައި ކަންކަން މިފަހަރު މަސްވެރިން ވިސްނަނީ އެކަންކަން ވާނެ ކަމަށް މި އަންނަ ކައުންސިލުން. އެހެން ކޮބައިތޯ މަސްވެރިންނަށް އޮންނަ މެސެޖަކީ އަދި މަސްވެރިންނަށް މިހާރު ކުރިމަތިވެފަ ހުރި ގޮންޖެހުންތަކުން އަރައިގަތުމަށް ކައުންސިލުން ކޮށްދެވޭނެ ކަމަކީ އަދި މިހާރު ހުރި މައްސަލަތަކަށް ހުރި ހައްލަކީ ކޮބައިތޯ؟ ހަމަ ގާތް ގުޅުމެއް ގާއިމް ކޮށްފަވާ ފަރާތެއް. ދެން އަޅުގަނޑަކީ ބާ އަތޮޅު ތުޅާދޫއަށް ނިސްބަތްވާ ފަރާތެއް. ތުޅާދޫއަކީ ބާ އަތޮޅުގަ މަސްވެރިކަމުގެ ސިނާއަތުގެ ކުރީގަވާ އެއްރަށް. މި އަޅުގަނޑު ހަމަ ގައިމުވެސް މި ގަބޫލުކުރެވޭ ގަބޫލުކުރުމަކީ މަސްވެރިންނަށް މިއޮތް ގޮންޖެހުމަކީ މަސްވެރިން މި ބާނާ މަސްކޮޅު ވިއްކުމުގެ މިއޮންނަ ދަތިކަން. މި މަސްވެރިންނަށް މިހާރު މާ ބޮޑު ދައްޗަކާ ނުލާ އަޅުގަނޑު ގަބޫލުކުރެވޭ އައިސް އެބަ ލިބޭ. ނަމަވެސް ހަމަ މެދުކެނޑުންތަކެއް އެބަ އާދޭ. ނަމަވެސް އައިސް މިހާރު ހަމަ ބާ އަތޮޅުން ލިބެން ހުރޭ. އަޅުގަނޑުމެން ބާ އަތޮޅުގެ މަސްވެރިން ބާ އަތޮޅުގެ މިއޮންނަ ދެކުނު ކަނޑުން މަސް ބާނައިގެން ގޮސް މި ޅ. އަތޮޅު ފެލިވަރަށް ކިރަން ދާން ޖެހުމަކީ ހަރަދު ބޮޑުވެގެން ދާނެ. ހަރަދު ވެސް ބޮޑުވެގެން ދަނީ. އަދި އެ ބާނާ މަސްކޮޅު ކިރާލަން ހުޅުމާލޭގަ ނޫނީ ފެލިވަރުގަ އަޅުގަނޑުމެންގެ މަސްވެރިން ކިޔޫ ޖެހިގެން ތިބުމަކީ އެ ހަގީގަތުގަ އެބޭފުޅުންގެ މި މަސްވެރިކަމުގެ ހޭދަކުރާ ވަގުތުގެ ވެސް ވަރަށް ބޮޑު މި ވަގުތެއް އެބޭފުޅުންނަށް ގެއްލިގެން އެދަނީ. އެ ޝަކުވާތައް އަޅުގަނޑާ ހަމަޔަށް އަޅުގަނޑުގެ މި ކެމްޕޭނުގަ ވެސް އަދި ސަރުކާރާ ހަމަޔަށް ވެސް އައިއްސަ ހުރި ޝަކުވާތައް މި ޝަކުވާއަކީ. އަޅުގަނޑު ވަރަށް ބޮޑަށް ހަމަ މި ސަރުކާރުގެ މިހާރު ހަމަ އެދެމުން އެބަ ގެންދަން. އަދި އަޅުގަނޑު ކުރިން އޮތްތަނުގަ ވަރަށް ބޮޑަށް އެދޭނަމަ، މި އަތޮޅުގެ ހަމަ ބޭނުން ނުކުރެވޭ މި ދަނޑުވެރިކަމަށް ވެސް އަދި ރިސޯޓް އިންޑަސްޓްރީއަށް ވެސް ނޫނީ އެހެން ސިނާއަތަކަށް ބޭނުން ނުކުރެވޭ ވަރުގެ ރަށެއް ދެ ރަށެއް ވަރު އަޅުގަނޑުމެން އަތުގަ އެބަ އުޅޭ. އެހެންވެއްޖެ ކަމަށްވަންޏާ އެ ރަށް އަޅުގަނޑުމެންނަށް ބޭނުން ކުރެވިދާނެ. ބާ އަތޮޅަކީ މަސްވެރި އަތޮޅެއް. ބާ އަތޮޅުގެ މަސްވެރިން، ބާ އަތޮޅު ކައިރި އަތޮޅުތަކުގެ މަސްވެރިން މި ބާނާ މަސްތައް ކިރާލެވޭނެ އިންތިޒާމެއް އަޅުގަނޑުމެންނަށް އެ ރަށެއްގަ އަތޮޅު ކައުންސިލުން ނޫނަސް ޕްރައިވެޓް ޕާޓްނަރޝިޕް އުސޫލުގެ ދަށުން އަޅުގަނޑުމެންނަށް ދޫކޮށްލައިގެން ނަމަވެސް އަޅުގަނޑުމެން އެކަން އެބަ ޖެހޭ ހައްލު ކުރެވޭ. މި މާ ސަރުކާރަށް ބަރޯސާވާ ބަރޯސާވުން ކުޑަކޮށް އަޅުގަނޑުމެން މި ދެންނެވި ވަރުގެ މި ރަށެއް އަޅުގަނޑުމެންނަށް މަސްވެރިންނަށްޓަކާ ގާއިމް ކުރެވިއްޖެ ކަމަށް ވަންޏާ، އެ ސިނާއަތަށް ހަމަ ގައިމުވެސް އަންނާނެ އިތުރު އިންވެސްޓަރުން ތިބޭނެ ކަމަށް އަޅުގަނޑު ހަމަ ގައިމުވެސް ޚުދު ގަބޫލު ކުރަމޭ. އިރާދަކުރެއްވީތީ ހަމަ ޕްރޮޕޯސަލްގެ ސިފައިގަ މިކަންތައްތައް އަޅުގަނޑުމެން ހަމަ އަތޮޅު ކައުންސިލުން ސަރުކާރަށް ވެސް ހުށަހަޅާނެ، ހުށަހަޅާ މި ކޮންވިންސް ކޮށްދޭން އަޅުގަނޑުމެން ބޭނުންމޭ، ބާ އަތޮޅުން މަސްވެރިންނާ ދޭތެރޭގަ މި ހުރި ކަންބޮޑުވުންތަކާ ބާ އަތޮޅުން މަސްވެރިންނަށް ދޭން ބޭނުންވާ މި ލުއިފަސޭހަކަން އަޅުގަނޑުމެން ހަމަ މި ކަރުދާހެއްގެ ސިފައިގަ އަޅުގަނޑުމެން ހަމަ މި އަތޮޅު ސަރުކާރުގެ ފަރާތުން އިރާދަކުރެއްވި ސެންޓްރަލް ގަވަމަންޓަށް އަޅުގަނޑު ހުށަހަޅާނަން. އެ ޕްރޮޖެކްޓްތައް އިރާދަކުރެއްވި އަޅުގަނޑުމެން ހަމަ ކާމިޔާބު ކުރާނެ. އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް މިހާރު ވާހަކަ ދެކެވެމުން ދާ. މި ބައެއް ރައްޔިތުންނާ އަޅުގަނޑާ ވާހަކަ ދައްކާލެވުނު އިނގޭތޯ ހަމަ އަމިއްލަ ގޮތުން ވާހަކަ ދައްކަން ބުނަނީ. މި މިހާރު ވެއްޖެޔާމު މަރުކަޒީ ސަރުކާރުން މި އަންނަނީ ޕީއެސްއައިޕީ އިނގޭތޯ މަޝްރޫއެއް. މި ދެން މިގޮތަށް މި ރޭވިގެން ދާނީ. މިހާރު އެއް އަހަރުގެ ބަޖެޓްގަ ޖައްސާފަ އަނެއްކާ އަނެއް އަހަރަށް ބަދަލުވަމުން ބަދަލުވަމުން ގޮސް ބައެއް މަޝްރޫއުތައް އެބަ ދޭ. އެހެން ހުއްޓާ މި ސަރުކާރު އައިސް ޓާފް ދަނޑެއް އަޅާލަފާނެ، އައުޓްޑޯ ޖިމްއެއް އަޅާލަފާނެ. ތިމަންނާމެން އަސާސީ ހިދުމަތް ނުލިބި ހުއްޓަ ކީއްކުރާ ޖިމްއެއް ހެއްޔޭ؟ މީ އުފެދޭ ސުވާލެއް. ހަމަ ވަކިވަކި ރަށްރަށް 13 ރަށަށް ބަލާލާ ކަމުގަ ވާނަމަ، މި ރައީސް ގަބޫލުފުޅު ކުރައްވަންތޯ ހުރިހާ މި ރަށަކަށް އަސާސީ ހިދުމަތްތައް މި އެކަށީގެންވާ ގޮތުގަ ލިބޭ ކަމަށް؟ ނުލިބޭ ކަމަށް ގަބޫލުފުޅު ކުރައްވާނަމަ، މި ކުރިއަށް ރޭވިފައި ވިދާޅުވެ ދެއްވާ. އަތޮޅުގެ 13 ރަށަށް މިހާރު ގާއިމް ކުރަމުން ދަނީ. މި ސަރުކާރުގެ ވައުދުތައް ހަމަ ބޮޑުތަނުން ފުއްދަމުން އެބަ ގެންދަވާ. އަޅުގަނޑަށް އެތަން އެބަ ފެނޭ، އަޅުގަނޑަށް އެ މަންޒަރު އެބަ ފެނޭ، އަޅުގަނޑު އަތޮޅުގެ އެއްކޮޅުން އަނެއްކޮޅަށް ދަތުރު އެބަ ކުރެވޭ. މި ކެމްޕޭންގަ އަޅުގަނޑު ދަތުރު ކުރެވިއްޖެ. ދެން އަސާސީ ހިދުމަތް މި އެބަ ގާއިމު ކޮށްދެވޭ. މި އަޅުގަނޑަށް އަސާސީ ހިދުމަތުގެ ތެރެއިން އަޅުގަނޑު ފާހަގަކޮށްލަން އޮތް އެއްކަމަކީ، ހަމައެކަނި އަޅުގަނޑުމެންނަށް ކަންބޮޑުވުމަކީ ބާ އަތޮޅު ފެހެންދޫގަ މިހާރު ސްކޫލެއް ހިނގަމުން ނުގެންދެވޭކަން. ނަމަވެސް މިހާރުގެ ސަރުކާރުގެ ވަރަށް ބޮޑު އަމާޒެއް އެއީ އެ ރަށަށްވެސް ބާ އަތޮޅު ފެހެންދޫއަށްވެސް ސެޓެލައިޓް މި ސްކޫލެއް ގާއިމު ކޮށްދިނުން. އެކަމަށް ވެސް އަޅުގަނޑުމެންނަށް ހައްލެއް ލިބެމުން އެބަދޭ. މި އަސާސީ ހިދުމަތްތައް މި ބާ އަތޮޅުގެ ރައްޔިތުންނަށް ފޯރުކޮށްދިނުމުގަ މިއަދު މިއޮތް ސަރުކާރުން އެ ކުރަމުން ގެންދާ ބުރަ މަސައްކަތް ހަމަ އަޅުގަނޑު ބާ އަތޮޅު ކައުންސިލް ނާއިބް ރައީސެއްގެ، މިހާރުގެ ނާއިބް ރައީސެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު ފާހަގަ އެކަމަށް ފާހަގަ ކުރަން. މިހާރު ރަށުގެ، މި އަތޮޅުގެ 13 ރަށުގެ ވެސް ހަމަ އެ ކަންތައްތައް ޕްލޭން ކުރެވިފަ އެބަހުރި. ފެނާ ނަރުދަމާ ހަމަ މި އެންމެ ކުޑަ ރަށުން ފެށިގެން އެންމެ ބޮޑު ރަށާ ހަމަ މިހާރު މި ޕްލޭން ކުރެވިފަ އޮތީ. މި މަސައްކަތް ކުރިއަށް ދާނެ ކަމާ މެދު އަޅުގަނޑު އެއްވެސް ކުޑަވެސް ޝައްކެއް ނުކުރަން. އިރާދަކުރެއްވީތީ މި ބާ އަތޮޅުގެ ރައްޔިތުންނަށް އަސާސީ ހައްގުތައް، އަސާސީ ކަންތައްތައް މި ފަހިކޮށްދިނުމުގަ މި ސަރުކާރަށް އަޅުގަނޑުގެ ފުރިހަމަ އިތުބާރެއް. ދެން ފެހެންދޫގެ ވާހަކަ ފާހަގަކުރަމުން އިނގޭތޯ މި ގޮއިދޫ ފެހެންދޫގެ ކޯޒްވޭސް މިއޮތީ މަޝްރޫއުތަކަށް ބަލާލާއިރު ޕްލޭން ކޮށްފަ. މިވެސް އެ ދެ ރަށުގެ ހަމަ މި ތަކްލީފު އުފުލެމުންދާ އެއް ކަންތައް މި. އެހެން މި ކޯޒްވޭ މީ ވަރަށް އެ ދެ ރަށުގެ ރައްޔިތުން ދެކޭ ވަރަށް ބޮޑު އުއްމީދެއް މި. މި ބާ އަތޮޅު ފުޅަދޫ އަދި ބާ އަތޮޅު ފެހެންދޫގަ މިހާރު އަނެއް ހަމަ އެކަށީގެންވާ ބަނދަރެއްގެ މި މަސައްކަތް ފެށި މިހާރު ނިމުމަކާ ގާތަށް މިދަނީ އިނގޭތޯ. ދެން ކޯޒްވޭގެ މަސައްކަތް ޕްލޭން ކުރެވިފައި ވަނީ ގަބޫލު ކުރަން އިނގޭތޯ. ކޯޒްވޭގެ މަސައްކަތަކީ އަޅުގަނޑަށް ގަބޫލެއް ނުކުރެވޭ، އެއީ އެ ރަށުގެ ނޫނީ ފުޅަދޫ ފެހެންދޫ، މި ފެހެންދޫ ގޮއިދޫ ރައްޔިތުންގެ ތަކްލީފެއް ގޮތުގައި ބަނދަރު ހެދިއްޖެ ކަމުގަ ވަންޏާ މި ޕްރަޔޮރިޓައިޒްކޮށް ބަލާކަމަށް ވަންޏާ އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ އެއީ ތަކްލީފެއް ކަމުގައި. ނަމަވެސް ސަރުކާރުން އެވީ ވައުދު ސަރުކާރުން ފުއްދަވާނެ. ނަމަވެސް މި މިހާރު ވާނެ ބަނދަރުގެ މަސައްކަތް ނިމުމަކާ ގާތަށް ދަނީ. ފުރަތަމަ އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ ބަނދަރު މަސައްކަތް ނިމުނުހާ އަވަހަކަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ކޯޒްވޭ މަސައްކަތް ފެހެންދޫއާ ގޮއިދޫއާ ދެ ރަށުގެ ދޭތެރޭ ކޯޒްވޭ އެޅުމުގެ މަސައްކަތް ހަމަ ސަރުކާރުން ކުރިއަށް ގެންދާނެ. މި ބާ އަތޮޅު ރައްޔިތުން މި ބުނަނީ ތިމަންނާމެންނޭ ނިސްބަތުން އެންމެ ގިނަ ލާރި ސަރުކާރުން މި ދެނީ. މަރުކަޒީ ސަރުކާރަށް. ތިމަންނަމެން މި ދެކެނީ މި ފެނާ ނަރުދަމާގެ މި ޕްލޭން ކުރުމާ، ޓެންޑަރ ކުރުމާ، އަނެއް އަހަރުގެ ދައުލަތުގެ ބަޖެޓަށް މި ޝިފްޓް ވަމުން ދިޔުމަކީ ތިމަންނަމެން ގަބޫލު ކުރާ ކަމެއް ނޫނޭ. ތިމަންނާމެން އެ ރިސޯޓުން ލިބޭ ޓެކްސް ދޭށޭ، ތިމަންނަމެން އަމިއްލަ ޕްރައިވެޓް ޕާޓްނަރޝިޕް އުސޫލުން މިކަންކަން ކޮށްފާނަމޭ. މީ ރައްޔިތުންގެ އަޑަކީ. އިނގޭތޯ ރައްޔިތުންގެ ޝަކުވާއެއް މީ. ރައީސް ވެސް އަޑުއިވިފަ ކަންނޭނގެ އަޅުގަނޑަށް ހީވާނެ ޑޯ ޓު ޑޯ ގެ ވަޑައިގެންނެވިއިރު. އިނގޭތޯ؟ ކޮބައިތޯ މި ޝަކުވާ ކުރަމުންދާ ރައްޔިތުންނަށް މި ރައީސެއްގެ ހައިސިއްޔަތުން ދެއްވާނެ ޖަވާބަކީ؟ ހަގީގަތުގަ މިހާ ހިސާބަށް ރައްޔިތުންގެ ކަންބޮޑުވުންތައް ގޮއްސަ މިއުޅެނީ މީގެ ކުރީގަ ކަންތައްތަކެއް ރައްޔިތުންނަށް ހަމަގައިމުވެސް ލިބިފަ ނެތީމަ. ނަމަވެސް އަޅުގަނޑު މިހާރު މި އިންޓަވިއުގަ އަޅުގަނޑު މިހާރުވެސް މި ދަންނަވާ ފަދައިން މި އަތޮޅުގެ ގިނަ ރަށްރަށުގަ ހަމަ މަސައްކަތްތައް އެދަނީ ކުރެވެމުންނޭ. އަޅުގަނޑު މި ދައްކާ މި ޓެކްސްގެ ފައިސާގެ އޭގެ ލާބަޔާ މަންފާ މިހާރު ބާ އަތޮޅުގެ އޯލްމޯސްޓް ހަމަ ހުރިހާ ރަށަކަސް މިހާރު ކުރަމުން އެބަ ދޭ. ޝަކުވާއަކީ މީގެ ކުރީގަ ރަނގަޅު ޝަކުވާއެއް. ބާ އަތޮޅުގަ ކަންކަން މި ނުހިނގާ އޮތީމަ ރައްޔިތުންގެ ހިތުގަ އުފެދޭ ޝުޢޫރުތައް ނެތް. ރައްޔިތުންގެ ހުރި ކެކުޅުންތައް ނެތް. އެ ކެކުޅުންތައް މިއަދުގެ ސަރުކާރުން އައްސަވައިފިއޭ. އަޅުގަނޑު ހަމަ މި ފާހަގަކޮށްލާ މިއަދު ސަރުކާރުން އައްސަވައިފިއޭ. ބާ އަތޮޅު ދޮންފަނުގަ ވެސް، ބާ އަތޮޅު ކިހާދޫގަ ވެސް، ބާ އަތޮޅު މި ކުޑަރިކިލުގަ ވެސް. އިނގޭތޯ؟ އަދި އެހެން ގޮސް ހުރިހާ ރަށެއްގެ ވެސް މިހާރު މި ހަމަ މަސައްކަތްތައް ބާރު ސްޕީޑަކަށް ކުރިއަށް އެބަ ދޭ. އެހެން ވެއްޖެ ކަމަށް ވަންޏާ ހަމަ އަޅުގަނޑުމެންނަށް މިއަދު ހަމަ މި އެބަ އިހުސާސް ކުރެވޭ އަޅުގަނޑުމެން މި އަތޮޅުން މި ދައްކާ ފައިސާގެ އެންމެ ފުރިހަމަ ބޭނުން އަޅުގަނޑުމެންގެ ރައްޔިތުންނަށް މިއަދުގެ ސަރުކާރުން އެބަ ކޮށްދާ ދޭކަމަށް އަޅުގަނޑަށް ހަމަގައިމުވެސް އިހުސާސް ކުރެވޭ. މި ކައުންސިލެއްގެ ރައީސަކު މި އިނގޭތޯ އިންތިހާބު ކުރާ ރައްޔިތުން ހާއްސަކޮށް ވޯޓް ދެއްވާ ވަރަށް ބައްލަވާ މި އަޅުމެންނަށް ފެނިގެންދާ މަންޒަރެއް މި. އެރަށެއްގެ މި ރައްޔިތުން ބޭނުންވޭ އެރަށެއްގެ ރައީސަކު މި ކައުންސިލް ރައީސަކަށް އިނގޭތޯ ބަޔަންދަން. މި ވާގޮތަކީ މި ބައެއް ރަށްތަކުގެ މެދުގަ ހާއްސަކޮށް މި ތަފާތު ކުރުންތައް ގެންގުޅުން، ހާއްސަކޮށް ޕްރޮޖެކްޓުތައް ހޯދާއިރުގަ ވެސް މި ވަކި ވަކި ރަށަކަށް ބުރަވެ، އޭނާ އިހުމާލުވުމުގަސް މިކަހަ ކަންކަން ހުރިކަން ބާތޮޅު ރައްޔިތުން ބުނޭ. މިފަހަރު ތި ރައީސަށް އިނގޭތޯ ވަރަށް އިތުބާރު ކޮށްފަ ބާތޮޅު ކައުންސިލް، ބާތޮޅުގެ ރައްޔިތުން މި ވޯޓު ދިނީ. އެމަ އެއްވެސް ރަށެއް ބާކީ ނުކޮށް، ކުޑަ ރަށެއް ކަމުގަ ވީ ނަމަވެސް، މި ބާކީ ނުކޮށް ކިހާވަރަކަށް މި ހަމަހަމަ ގޮތެއްގެ ހިދުމަތް ކުރައްވާނަންތޯ މި ރަށްތަކުގެ ރައްޔިތުންގެ އިނގޭތޯ މި ޝަކުވާއިން އަދި މި އެދޭ އެދުމެއް ދެކޭ އުއްމީދެއް ރައީސްގެ ފަރާތުން ވެސް ތަފާތު ކުރުމެއް ނެތި ހިދުމަތް ކުރަމުން ގެންދެވުން އިނގޭތޯ. މި ތިޔަން އަޅުގަނޑު ދޭން އޮތް ޖަވާބަކީ ޒީނަތު ހަމަގައިމުވެސް މި އަޅުގަނޑު ކެމްޕޭން ތެރޭގަސް ވަރަށް ބޮޑަށް ހަމަ ގޮންޖެހުމެއް އިނގޭތޯ. އަޅުގަނޑު 3 އަހަރުގެ ދައުރެއް މިއަދު އަތޮޅު ކައުންސިލުގަ ކުރަމުން މިދަނީ. އަޅުގަނޑަކަށް ވަކި ރަށެއް އަޅުގަނޑަކަށް މުހިންމެއް ނޫން. ނަމަވެސް މިއަދު އަޅުގަނޑު މިއަދު މިހުރި މަގާމުގަ، ނައިބް ރައީސްކަމުގެ މަގާމުގަ އަޅުގަނޑު މިހުރީ ބާތޮޅު ތުޅާދޫ ދާއިރާއިން. ބާތޮޅު ތުޅާދޫ ދާއިރާއިން އިންތިހާބު ވެގެން އައިސް އަޅުގަނޑު މިއަދު މިހުރީ. ހުރިއިރު އަޅުގަނޑަށް ހަމަ ގައިމުވެސް ބާތޮޅު ކައުންސިލުގެ ނައިބް ރައީސެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑަށް ހަމަ 13 ރަށް ހަމަހަމައޭ. އެކަން ހަމަ ގައިމުވެސް ރައްޔިތުން ބަލާވެސް ގެންފިޔޭ، ރައްޔިތުން ގަބޫލުވެސް ކޮށްފިޔޭ. ދެންވެސް ގަބޫލު ކުރައްވާށޭ އަޅުގަނޑަކީ ވަކި ރަށެއްގެ މީހަކަށް ވެގެން އެ ރަށަކަށް ޕްރަޔޮރިޓީ އަޅުގަނޑު ހައިއެއް ނުކުރާނެ. އަޅުގަނޑު ހަމަ ގައިމުވެސް ރައްޔިތުންނަށް މި އިންޓަވިއުގަސް މި ގިނައިން އަޅުގަނޑު މި ދެކޭ ވާހަކަ ރައްޔިތުންނަށް ހަމަހަމަ ގޮތެއްގަ މި ހިދުމަތްތަކެއް ފޯރުކޮށްދެވޭ ވާހަކަ. އަޅުގަނޑު ހިތުގަ އިންނާނެ އަޅުގަނޑަކީ ތުޅާދޫ މީހެއް ގޮތުގަ. ނަމަވެސް އިންސާފާ ހަމަހަމަ ބުނާކަމަށް ވަންޏާ ހިދުމަތުގަ އަޅުގަނޑަކަށް އެ ދެއްކިފައެއް ނެތް. އަޅުގަނޑަކަށް ސިޔާސީ ފިކުރެއް ދެއްކިފައެއް ނެތް. އަޅުގަނޑަށް ވަކި ރަށެއް ދެއްކިފައެއް ނެތް. އަޅުގަނޑު ހަމަ ގަބޫލު ކުރަން ރައްޔިތުން މީގެ ކުރީގަސް އެ ދެއްވި އިތުބާރު މިފަހަރުވެސް ހަމަ އަޅުގަނޑަށް ހަމަ ދެއްވާނެ. އަޅުގަނޑު ހަމަ ޔަގީންކަން އަރުވަން ބާތޮޅު އޭދަފުއްޓެކޭ، ބާތޮޅު ތުޅާދޫއެކޭ، ބާތޮޅު ގޮއިދޫއެކޭ، އަދި ދޮންފަނެކޭ އޯލްމޯސްޓް ހުރިހާ ރަށަކީ ވެސް ހަމަ އަޅުގަނޑަށް ހަމަހަމަ ރަށްރަށެއް. އަޅުގަނޑަށް އެތާނގަސް ތިބޭނެ އަޅުގަނޑުގެ ހަމަ ރައްޔިތުންނޭ. އެ ރައްޔިތުންނަށް ހަމަހަމަ ގޮތުގަ ހިދުމަތް ފޯރުކޮށްދިނުމުގަ ފަސްނުޖެހި ކުރިއަށް ދާނަމޭ. އެކަން އަޅުގަނޑު ހަމަ ސާބިތު ކޮށްދޭނެ. އިނގޭތޯ؟ މި ބާތޮޅު ހާއްސަކޮށް މި ކުދި އާބާދީ ރަށުގެ މި ރައްޔިތުންގެ މި އެދުމަކީ އިނގޭތޯ، މި ރައީސް ފާހަގަކުރައްވައިފި މި ކަންކަން ކުރުމުގަ އެ ރަށުގެ ރައްޔިތުންގެ މި ބަސް ހިމަނާނަމޭ، އެ ރައްޔިތުންގެ މި، އެ ރައްޔިތުން އެ ބޭނުންވާ ގޮތް ތިމަންނާމެން ގަބޫލުކޮށްގެންނޭ ބާތޮޅުގެ ކުރިއަށް އޮތް ރާސްތާ ނުވަތަ ތަސައްވުރު، ތިބޭފުޅުން ތިގެންގުޅުއްވާ ތަސައްވުރު ކާމިޔާބު ކުރުމަށް، އެ ވާސިލުވުމަށް ކުރަމުންދާ މަސައްކަތުގަ ރައްޔިތުންގެ ބައިވެރިވުން ކުރިއަށް ގެންދާނަމޭ. ކުދި ރަށްރަށުގެ، ހާއްސަކޮށް ކުދި އާބާދީ އޮންނަ ރަށްރަށުގެ ވަރަށް ބޮޑެތި ޝަކުވާތައް އިނގޭތޯ. ތިމަންނާމެންގެ ބައިވެރިވުން ނެތޭ، މި ޕްރޮޖެކްޓުތައް ވެސް ބަޖެޓަށް ދާއިރުގަ ވެސް ކުދި ރަށްރަށް ވީމަ ބާކީ އެބަ ކޮށްލެވޭ. އެއީ ވެދާނެ ބައެއް ފަހަރު ޕްލޭންތައް ރާވާއިރު އާބާދީގެ ނިސްބަތުން ބައެއް ހިދުމަތްތައް މި ރޭވިފަ އޮންނަނީ ކަމަށް ވެސް އެ ކަންނޭނގެ ވިސްނުމަކީ. އެކަމަކު ކުދި އާބާދީގެ ރަށްތައް ކީއްވެގެންތޯ ބޮޑެތި ރަށްރަށްތަކަށް ހިދުމަތް ހޯދަން ދާން މި ޖެހެނީ؟ އެއީ ހަމަ ވަރަށް ބޮޑު ޝަކުވާ އިނގޭތޯ ބާތޮޅުގަ. މުއްސަނދި އާދެ ވަރަށް ފުދުންތެރި އަތޮޅެއް. އެހެންނަމަވެސް މި ރާއްޖޭގެ އެހެނިހެން އަތޮޅުތަކާ ބަލާއިރު ތިހާ ފައިސާ އަތޮޅު، ފައިސާ ނެރޭ އަތޮޅަކަށް ބަލާފަ، ތިޔަތޮޅުގެ ކުދި ރަށްރަށުގެ އާބާދީތަކުގެ ރައްޔިތުން ހާލު އޮތީ ވަރަށް ހާލުގެ އެ ރައްޔިތުން ބުނަނީ އިނގޭ. މި އަޅުގަނޑުގެ ޝަކުވާއެއް ނޫން. ހަމަ ބާތޮޅުގެ ރައްޔިތުން ހަމަ ދައްކާ ވާހަކަ. ހަމަ މި އިންތިހާބާ ދިމާކޮށްވެސް ހަމަ އިވުނު އަޑު އިނގޭތޯ މި. އަދި ވަކިން ރައީސަށް މާ ބޮޑަށް މި ވާހަކަ އަޑު އިވޭނެ ނޫންތޯ. އެހެންވީމަ ކުދި އާބާދީތައް ދޫކޮށް ނުލާނެ ކަމުގެ ގެރެންޓީ އެބަ ބޭނުންވޭ ކުދި އާބާދީ ރަށުގެ ރައްޔިތުން. މި އަޅުގަނޑު ހަމަ ގައިމުވެސް ވަކި ރަށަކަށް ވަކި ބޮޑަށް އަހައްމިޔަތުކަން ދެވިގެންނެއް މި ކޮންމެ ރަށެއްގަސް އަޅުގަނޑު ގަބޫލުކުރާ ތިބޭނެ ރައްޔިތުންނެއް. މި އަޅުގަނޑަށް ތީގެ ޖަވާބަކަށް ހަމަ ގައިމުވެސް އަޅުގަނޑަށް ފެނުނީ މި ލާމަރުކަޒީ ގާނޫނަށް މި އައި އިސްލާހުތައް އިނގޭތޯ. އަޅުގަނޑުމެންގެ މި އަތޮޅުގަ މި އެންމެ މުއްސަނދި ގުދުރަތީ ނިޒާމު މުއްސަނދި ރިސޯސްތަކެއް ކަނޑައެޅިފަ މިވަނީ ހަމަ ކުދި ރަށްރަށު. ވިސްނާލައްވާ އަޅުގަނޑުމެން ބާތޮޅު މި ފުޅަދޫއަކީ އާބާދީ ގޮތުން ވަރަށް މަދު ރައްޔިތަކު ދިރިއުޅޭ ރަށެއް. ބާތޮޅު ފެހެންދޫއަކީ މި އަޅުގަނޑުމެންނަށް ހަމަ މި އާބާދީ ގޮތުން ވަރަށް މަދު ރައްޔިތަކު ދިރިއުޅޭ ރަށެއް. ނަމަވެސް ގުދުރަތުގެ މި ގުދުރަތީ ގޮތުން މި ރަށްތައް އުފެދިފަ އޮންނަ ގޮތަށް ބަލާއިރު އެންމެ އަގުބޮޑު، އެންމެ ބޮޑު ރައުސުލްމާލެއް އެބަ މި އޮންނަނީ މި ދެންނެވި ރަށްރަށުގަ. މި ލާމަރުކަޒީ ގާނޫނުން އެ ރަށެއްގެ ރިސޯސް ކަނޑައަޅުއްވައިފި. އެ ރަށެއްގެ އަތޮޅެއްގެ ހިއްސަސް ކަނޑައަޅުއްވި. ހަމަ ގައިމުވެސް އެ ރަށެއް ބިނާ ކުރުމުގަ އެ ރަށެއްގެ ތި ދެންނެވި މި މާލީ ފުދުންތެރިކަމާ ރައްޔިތުންގެ މިހުރި އަނެއް ކަންބޮޑުވުންތައް ހައްލު ކުރުމަށްޓަކާ އަޅުގަނޑަށް ގަބޫލުކުރެވޭ ގޮތުގަ ރަށްރަށުގެ ރައީސުން ވެސް ވަރަށް ބޮޑަށް ވިސްނަވާނެ، އަޅުގަނޑު ޝައްކެއް ވެސް ނުކުރަން ރަށު ކައުންސިލްތަކުން ވަރަށް ބޮޑަށް ވިސްނަވާނެ. ހަމަ އެގޮތަށް މި އަތޮޅު ކައުންސިލްގެ ރައީސެއްގެ ހައިސިއްޔަތުން ވެސް އަޅުގަނޑު ހަމަ ގައިމުވެސް އެ ރަށްރަށް ދޫކުރަން ނުލާނެ. އެ ރަށުގަވެސް ދިރިއުޅެނީ ހަމަ ރައްޔިތުން، ތަރައްގީ ވަމުން ދާ ރަށެއްގަވެސް ދިރިއުޅެނީ ރައްޔިތުން. ހަމަ ގައިމުވެސް ހަމަހަމަ ގޮތެއްގަ އެ ރަށްރަށްވެސް ހަމަ ސްޓޭންޑަޑް މައްޗަށް ގެނެވުމަށްޓަކާ އަޅުގަނޑުމެން ހަމަ މި ކައުންސިލުން ކުރަންޖެހޭ ކަންކަން ރަށްރަށު ކައުންސިލްތަކާ ގުޅިގެން އެ ކަންކަން ހަމަ ކުރާނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން ހަމަ އެ ރައްޔިތުންނަށް ވެސް ހަމަ އަޅުގަނޑު ހަމަ އަރުވާނަން. އެ ޔަގީންކަން ހަމަ ގައިމުވެސް މިހާރު ހަމަ ރައްޔިތުންނަށް އޮންނާނެ ކަމާ މެދު އަޅުގަނޑު ހަމަ ޝައްކެއް ވެސް ނުކުރަން. އިނގޭތޯ؟ ދެން ޕްރޮގްރާމް ނިންމާލާ ގަޑިވެސް ޖެހި މިއޮތީ. އެހެންނަމަވެސް މި އަތޮޅުގެ ކައުންސިލްގެ ރައީސެއްގެ ހައިސިއްޔަތުން ހަމަ އަޅުގަނޑަށް ޔަގީން 13 އަތޮޅަށްވެސް ހަމަ ގައިމުވެސް މި ވިސްނުންފުޅެއް ގެންގުޅުއްވާނެ. އެހެން ނޫންތޯ؟ ވަކި ރަށްރަށަށް މި ރައީސް ގެންގުޅުއްވާ ވިސްނުން މި ހިއްސާކޮށްލާން ފުރުސަތެއް އިނގޭތޯ؟ ތި ވިދާޅުވި ކޮންމެ ވަކި ވަކި ރަށްރަށަށް ހުންނާނެ ނޫންތޯ ވިސްނުން؟ ހަމަ ގައިމުވެސް މި 13 ރަށް، މި އާބާދީ 13 ރަށް އިރުގަ ކޮންމެ ރަށަކުން ވެސް ހަމަ ގައިމުވެސް ޝަކުވާއެއް އޮންނާނެ. އެހެންވީމަ އެ 13 ރަށަށް ވަކިވަކިން މި ވިދާޅުވިޔަސް މައްސަލައެއް ނެތް، ޖުމްލަކޮށް ވިދާޅުވިޔަސް މައްސަލައެއް ނެތް އިނގޭތޯ؟ މި އަޅުގަނޑު ހަމަ އަނެއް ޖުމްލަކޮށް މި ހުރިހާ ރަށެއްގެ މި ރައްޔިތުންނަށް ވެސް ބުނެލަން ބޭނުން ބަހެއް އިނގޭތޯ؟ އަޅުގަނޑުމެންނާ ދޭތެރޭގަ ހަމަ ގައިމުވެސް ތި ބެހެއްޓެވި ގާތްކަމާ އަޅުގަނޑުމެންނަށް ތި ކުރެއްވި އިތުބާރަށް ފުރަތަމަ ހަމަ ޝުކުރު އަދާކުރަން. ހަމަ ގައިމުވެސް ނިންމާލަމުން އަޅުގަނޑު މި ދަންނަވާލަން ބޭނުންވަނީ އިންސާފުވެރިކަމާ އެކު ހަމަހަމަ ގޮތެއްގަ މި ލާމަރުކަޒީ ގާނޫނު ރައްޔިތުންނަށް ލިބިދޭ ފޮނި މީރުކަން ހަމަ އެންމެ ފުރިހަމަ ގޮތުގަ އެ ރައްޔިތުންނަށް ހޯދާ ދިނުމަށްޓަކާ އަޅުގަނޑު އެބަ ހުރީމޭ، މި ކައުންސިލްތައް އެބައޮތޭ. އަޅުގަނޑަށް މިއަދު ލިބިފަ މިވަނީ އިރާދަކުރެއްވިއްޔާ ހަމަ އަޅުގަނޑަށް އިތުބާރު ކުރެވޭ ވަރަށް ކައުންސިލެކޭ. އެ ކައުންސިލުން ރައްޔިތުންނަށް ފޯރުކޮށްދޭން ޖެހޭ ހިދުމަތެއް ފޯރުކޮށްދިނުމަށްޓަކާ އެ ލާމަރުކަޒީ ގާނޫނުން ލާޒިމް ކުރާ ކަންކަން ރައްޔިތުންނަށް، ރައްޔިތުން ވަރަށް މިހާރު ވަރަށް ބޮޑަށް މި ގާނޫނަށް އެވޭ. ގިނަ ރައްޔިތުން މި ގާނޫނަށް ވަރަށް ބޮޑަށް އެވޭ. އަމާޒުކުރެއްވި ސުވާލުތަކުން ވެސް ހަމަ މި އެކަން ވަރަށް ރަނގަޅަށް ޖަނަތުމެންނަށް ހަމަ އެނގިލައްވާނެ. އެ ކަންކަން ހަމަ މި ރައްޔިތުންނަށް ފޯރުކޮށްދިނުމަށްޓަކާ، ރައްޔިތުންނަށް އެ ހިދުމަތްތައް ހަމަހަމަ އުސޫލަކުން ގާއިމްކޮށް، މި ރައްޔިތުންނަށް އެ ފޮނި މީރުކަން ލިބިދިނުމަށްޓަކާ އަޅުގަނޑަށް ކުރެވެން އޮތް ކޮންމެ ކަމެއް. އެއީ ސެންޓްރަލް ސަރުކާރުން އެކަމެއް މި ހޯދާގެން ނަމަވެސް އެކަމެއް ރައްޔިތުންނާ ހަމަޔަށް ގެނެސްދިނުމަށްޓަކާ، ރައްޔިތުންގެ މި ކޮންމެ ރަށެއްގަ މި ހިނގާ ޕްރޮޖެކްޓްތައް އަވަސް ކުރުމަށްޓަކާ ނަމަވެސް އަޅުގަނޑުމެން ކުރަންޖެހޭ ކޮންމެ ކަމެއް ވެސް އަޅުގަނޑު ކުރާނަމޭ. އަޅުގަނޑުމެންނަށް މި އެކި ސިނާއަތްތައް، މި ފަތުރުވެރިކަމުގެ ސިނާއަތް ކުރިއެރުމުގަޔާ، ދަނޑުވެރިކަމުގެ ސިނާއަތް ކުރިއެރުމުގަޔާ، އަޅުގަނޑުމެންނަށް މި ހަމަ މި މަސްވެރިކަމުގެ ސިނާއަތް ވިޔަސް، އަދި އަމިއްލަ ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތައް ފުޅާކުރުމަށްޓަކާވެސް މި އިޤްތިޞާދީ، މި ނޫ އިޤްތިޞާދުގެ ދަށުން އަޅުގަނޑުމެންނަށް ކުރެވެން ހަމަ ހުރިހާ ކަމެއް އިރާދަކުރެއްވިއްޔާ އެ އެންމެ މަތީ ދަރަޖާގަ އަޅުގަނޑުމެންނަށް އެ ކެޕޭސިޓީ ލިބިގެން ވާ ވަރަށް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ހަމަ ރައްޔިތުންނަށް އެކަން ކޮށްދީ ރައްޔިތުންނަށް މި އެ ފޮނި މީރުކަން ހޯދާދޭން ކުރެވެން ހުރިހާ މަސައްކަތެއް އަޅުގަނޑުމެން ކުރާނެ. ޝައްކު ނުކުރައްވާ، ބަދަލުވެގެން ދާނެ، އިރާދަކުރެއްވިއްޔާ މަސައްކަތްތަކެއް މި ފެނިގެން ދާނެ، ބާ އަތޮޅު މި ދެކޭ އެހެން މަންޒިލަކަށް އަޅުގަނޑުމެންނަށް ހަމަ ގައިމުވެސް ގެންދެވޭނެ. އާދެ، އަޅުގަނޑު އުއްމީދަކީ ބާ އަތޮޅުގެ ރައްޔިތުން އެދެކޭ މި ފޮނި ހުވަފެން، ހާއްސަކޮށް ފުދުންތެރި އާއިލާއެއް، ފުދުންތެރި މި ރައްޔިތެއް އުޅޭ ސިޓީއެއް ލިބޭ އާމްދަނީ އިތުރުވެގެން ދިޔުން، މަސްވެރިންނަށް ހަމަ އަގު ލިބިގެން ދިޔުން، މަސްވެރިން މިހާރު ކުރާ ބޭކާރު ހަރަދު ނުކޮށް، މި އަތޮޅު ތެރެއިން އެކަންކަން ކުރެވޭނެ އިންތިޒާމު ހަމަޖެހިގެން ދިޔުން، ދަނޑުވެރިކަމުގެ ބާވަތްތައް ހަމަ އަގު ލިބިގެން ދިޔުން. އޭގެ މާނަޔަކީ މީގެ ފަހުން މި ބާ އަތޮޅުގެ ރައްޔިތުން އެހެން މި އަތޮޅަކަށް ދާކަށް ނުޖެހޭނެ އެހެން އެއްވެސް ހިދުމަތެއް ހޯދަން. އެއީ ބާ އަތޮޅުގެ ރައްޔިތުންގެ އުއްމީދަކީ. ދެން އަޅުގަނޑު ހަމަ ދެކެނީ މިހާރު އަލަށް ހޮވިވަޑައިގެންނެވި ރައީސާ އަދި އަތޮޅު އެހެނިހެން މި ރަށްތަކުގެ ރައީސުންނާ އެއްކޮށް މިހެން މިނިވަން މޮޑެލްގެ ތެރެއިން މި އަތޮޅު ކައުންސިލް ތެރޭ ދެވޭ ނަތީޖާ މި ސަރުކާރާ ގުޅިގެން ރައްޔިތުންނަށް ގެނެސްދޭނެ ކަމަށް ރައްޔިތުން އެދެކޭ ފޮނި އުއްމީދުތައް ފުރިހަމަ ކޮށްދެއްވާނެ ކަމުގެ ޔަގީންކަން ތި ދެއްވީ. ހަމަ އެގޮތަށް ކުރިއަށް ދާނެ ކަމަށް އަޅުގަނޑުވެސް އުއްމީދު ކުރަން. އަދި ރައީސަށާ އަދި އެހެން އަތޮޅުތަކުގެ މި ކައުންސިލްތަކަށް ހޮވުނު ރައީސުން ހިމެނޭ ގޮތަށް އަތޮޅު ކައުންސިލަށް އަޅުގަނޑު ވަރަށް މަރުހަބާ ދަންނަވަން އިނގޭތޯ. ހަމަ ތިބޭފުޅުންގެ މަސައްކަތުގެ ކާމިޔާބީއަށް އެދެން. އަޅުގަނޑު ހަމަ ތި ކުރައްވާ މަސައްކަތަށް ހަމަ މި ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހަމަ މި އަޅުގަނޑުމެންގެ ފަރާތުން ވެސް އިނގޭތޯ. އެދެނީ ހަމަ ކާމިޔާބީއަކަށް. ޕްރޮގްރާމްގަ ބައިވެރިވެވަޑައިގެން ދެއްވީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޒަވިޔަނި މީޑިއާ ހައުސްގެ ފަރާތުން އަޅުގަނޑު މި ފުރުސަތު ދެއްވީތީ ވަރަށް ބޮޑަށް ހަމަ ޝުކުރު އަދާކުރަން. އަދި މިހާ ހިސާބުން މިއަދުގެ ގުޑް މޯނިން މޯލްޑިވްސް ޕްރޮގްރާމް ނިންމާލަން. މާދަމާވެސް އަޅުމެން ހަމަ އިތުރު މި ކައުންސިލެއްގެ ރައީސަކާ ތިބޭފުޅުންނާ ބައްދަލު މި ކޮށްލާނެ ކަމުގެ އުއްމީދުގަ ވަކިވެލަން. އައްސަލާމު ޢަލައިކުމް.